އިހުސާސް. ޓައިޓަލް ސްޕޮންސަރ، އެފްޑީ ސްޕޯޓްސް. މެއިން ސްޕޮންސަރ، ޑޮކްޓަރ ޑީޑީ ޑެންޓަލް. އައްސަލާމު ޢަލައިކުމް. ހިތުގެ އިޙްސާސްތައް ދުލުން ބަޔާންކޮށްދީ، ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްދޭ މި ޝޯ ބައްލަވަން ތިއްބެވި ހުރިހާ ފަރާތަކަށްވެސް ޝޯއަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޝޯގަވެސް ތަފާތު އިޙްސާސްތަކެއް، ތަފާތު ތަޖްރިބާތަކެއް، މާޒީގެ ހަނދާންތަކެއް، މުސްތަޤްބަލާ މެދު ކުރެވޭ އުއްމީދުތަކެއް ތިލަކޮށްލެވިގެން ދާތަން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ތަފާތު ވާހަކައެއް، ތަފާތު ދުލަކުން މިފަހަރުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ފަރިވެފަ ފޮނިވެފަ ދަންޏާ މިއަދުވެސް މޫނޭތީ ހިތްއެދޭ ހިތާހިތުން ނަމަވެސް ގިނަ ބަޔަކަށް ބުނެލެވޭނެ. ދިވެހި ފިލްމީ އުދަރެހުގެ އެންމެ މަތީގަ އެންމެ އަލިގަދަ ތަރިއެއްގެ ގޮތުގަ ފިޔަޖެހި، މިއަދުވެސް އެ ތަރިއެއްގެ ހުނަރުވެރިކަމާ މެދު އެއްވެސް މީހަކު ދެބަސް ނުވާނޭ އެއް ފަރާތަކީ މަރިޔަމް ނިޝާ. އުމުރުން 14 އަހަރުގަ ފިލްމީ ދާއިރާއަށް ނުކުތް މަރިޔަމް ނިޝާޔަކީ ރާއްޖޭގަ މިހާތަނަށް އުފެދުނު އެންމެ މޮޅު އެއް ބަތަލާ ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރޭ. 14 އަހަރުގަ ފިލްމީ ދާއިރާއަށް ނުކުތްއިރުވެސް ނިޝާޔަކީ ތުއްތު ދަރިފުޅެއްގެ މަންމައެއް. އުމުރުން 12 އަހަރުގަ ކައިވެންޏެއްކޮށް، 13 އަހަރުގަ ފުރަތަމަ ދަރިފުޅު ލިބުނުއިރު، ނިޝާޔަކީ ސްކޫލްގަ ކިޔަވާ އުމުރުގެ ޅަ ކުއްޖެއް. ނިޝާގެ ދިރިއުޅުމުގެ ދަތުރަކީ އަމާން، އޮމާން، ހުރިހާ ކަމެއް އެންމެ ފުރިހަމަޔަށް، އެންމެ ހިތްއެދޭ ގޮތަށް ފުރިހަމަވެފަ އޮތް ދަތުރަކަށް ނުވި ނަމަވެސް، އަޑިގުޑަންތަކާ ކުރިމަތިލާންޖެހުނު ކޮންމެ ގޮންޖެހުމަކާވެސް ނިޝާ ކުރިމަތިލީ، އަދި މިއަދުވެސް ކުރިމަތިލަމުން އެ އަންނަނީ، އެހެން މީހުންގެ ހިތަށް އުފާވެރިކަން ގެނުވާ އެ ޗާލު ހިނިތުންވުމާއެކު. އެންމެ އަލިގަދަ ތަރިއެއްގެ ގޮތުގަ ބަބުޅާ ވިދަމުން ދަނިކޮށް، ދިރިއުޅުމުގެ މިސްރާބު ނިޝާ ބަދަލުކުރީ، ހަމަޖެހޭ އުފާވެރި އާއިލީ ދިރިއުޅުމަކަށް ހުރިހާ ވަގުތެއް، ހުރިހާ ލޯތްބެއް، ހުރިހާ ޚިދްމަތެއް، ހުރިހާ އިޙްސާސްތަކެއް ވަގުފުކުރުމަށް އަމިއްލައަށް ބޭނުންވެގެން. މިއަދު ނިޝާ ދެމިހުރި ކައިވެނީގަ 23 ވަނަ އަހަރު ގުނަމުންދާއިރު، ނިޝާޔަކީ ހަ ކުދިންގެ މަންމައެއް. ކުޑަކުއްޖެއްގެ ގޮތުގަވެސް ސުވާލު ކަރުދާސް ބޭނުން ނުވާނޭ އެތައް އިމްތިހާނެއްގަ އިށިންނަން އޭރުވެސް ޖެހުނު ނިޝާޔަށް މަންމައެއްގެ ގޮތުގަވެސް އެކި ކަހަލަ އިމްތިހާންތައް ކުރިމަތިވި. އެހެނަސް އެ ހިނިތުންވުމަށް މިއިން އެއްވެސް ކަމަކުން ފަނޑުކަމެއް ނާދޭ. އެ މޫނުން ފެންނަ އުފާވެރިކަން ހަމަ ކޮންމެ މީހަކަށްވެސް އޭރުވެސް މިހާރުވެސް އެގޮތުގަ ފެންނަން އެބަހުރި. ކެމެރާ، ލައިޓްސް، އެކްޝަންއޭ ބުނުމާއެކު ޑައިރެކްޓަރ ބޭނުންވާ ޝަހްސިއްޔަތަށް ނުވަތަ ކެރެކްޓާއަށް ބަދަލުވުމަށް ފަޅި ސިކުންތެއްވެސް ނުނަގާ މަރިޔަމް ނިޝާ މިއަދުވެސް ކެމެރާޔާ ކުރިމަތިލަނީ ހަމަ އެ ޔަގީންކަމާއެކުގަ. އެހެނަސް މިފަހަރު ތަފާތަކީ ބުނާނެ ވަކި ބަސްތަކެއް ސްކްރިޕްޓެއްގެ ސިފައިގަ ނިޝާގެ އަތުގަ ނެތްކަން. މިފަހަރު ނިޝާ ބުނާ ކޮންމެ ބަހަކީވެސް ނިޝާގެ ޚިޔާލާ ފިކުރު، ނިޝާގެ ތަޖްރިބާތައް، ނިޝާގެ އިޙްސާސްތައް. ހިނިތުންވުމެއްގެ ފުރަގަހުގަ ފޮރުވިފަ ހުންނަ ވާހަކަތަކަކީ، އެ ދިރިއުޅުމެއް އުޅޭ މީހެއްގެ ދުލުން ކިޔާދިނީމަ ނޫނިއްޔާ، އަނެއް މީހާޔަށް އިޙްސާސް ކުރަން ދަތި ވާހަކަތަކެއް. މިފަހަރު އެކަހަލަ ވާހަކަތަކެއް މަރީއާއެކު. މަރީ، ވަރަށް ބޮޑަށް ތެންކިޔޫ މި ޝޯގަ ބައިވެރިވެދިނީމަ. ދެން މަރީއާ އެކުގަ، މަރީއަށް ބޮޑުދައިތަ ކިޔާ ކުއްޖެއް މަރީގެ ދިރިއުޅުމުގެ ވަރަށް ގިނަ ކަންތައްތައް އެކުގަ ހިއްސާ ކޮށްފަވާ ކުރަމުންދާ އެންމެ ގާތް އެކަކު ނާފިއު. ނާފިއުއަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ޝޯއަށް. ހިނގާ އެހެންވީމަ، އެންމެ ކުރީގެ ވާހަކަތަކުން ފަށަން. އާއްމުގޮތެއްގަ މަރީ ޝޯއަކުން ފެންނަންޏާ މުޅިންހެން ވެސް ދެކެވޭނީ ކުރެވިފަހުރި މަސައްކަތްތަކުގެ ވާހަކަ ދޯ. ހިނގާ އެ ވާހަކަތައް ބާއްވާލާފަ ކުރިން ނުދައްކާ ބައެއް ވާހަކަތައް ދައްކާލަމާ. މަރީގެ އެންމެ ކުޑައިރުގެ ދިރިއުޅުން، ރަށުގަ މަރީ ހޭދަކުރި ދުވަސްތައް. ދެން މިދައްކަނީ ވަރަށް ތުއްތުއިރުގެ ވާހަކަ ކަންނޭނގެ. އެކަމް ވަރަށް ތަފާތު ދިރިއުޅުމެއް އެއީ. ކުޑަކުއްޖެއްގެ ދިރިއުޅުން، އާއްމު ކުއްޖަކު އުޅޭ ދިރިއުޅުމާ، މަރީ އޭރު އުޅުނު ދިރިއުޅުމާ ވަރަށް ތަފާތު. ކޮންމެސް ވަރަކަށް ކިޔާލަދީފާނަންތަ އެ ދުވަސްތަކުގެ؟ އޭރު އަސްލު ވަރަށް ކުޑަވާނެ. ދެން ކީކޭ ބުނާނީ، ނާފިއުމެން މިސާލަކަށް ދުނިޔެ ނާންނަ އިރުގަވެސް ދޯ. ދެން ވާގޮތަކީ އަސްލުގަ މަރީއަކަށް އެހާ ބޮޑު ގާތްކަމެއް ނޯވޭ ލިބިފަ ރަށުގެ އެއްފުރާގެ ކުދިންނާއެކީގަ ކުޅެލާނެ، ނޫނިއްޔާ އެމީހުންނާއެކު މަޖާކޮށްލަން ދާނެ. އަޅުގަނޑު އެންމެންނަކީ ހަމަ ވަރަށް ދުރު ބައެއް. އެހެންވީމަ ވާގޮތަކީ ކޮންމެސް މައްސަލައެއް އެބަ އުޅޭތާ. މިސާލަކަށް އަޅުގަނޑުގެ ބައެއް ނޫނީ އެމީހުންގެ ބައެއް. ހަގީގަތުގަ އަޅުގަނޑުގެ ގައިގަ ހުންނަނީ ސްކިން އަނެއް މައްސަލައެއް. ދެން ރާއްޖޭގަ މި މައްސަލައެއް ކިޔާ އުޅެނީ ކަސްއެޅުން. ދެން ކަސްއެޅުމަކީ ވަރަށް މުޅި ގައި ހަމަ ވަރަށް ބޮޑަށް ޑެމޭޖްވެ، ވާހަކަ ފާރުވެފަ ހުންނާނެ. ވަރަށް ބޮޑަށް ހަލާކުވެފަ. ދެން އެހެންވީމަ ވާއްޗަކީ ވަރަށް މީހުން ފަކުރު ގަންނާނެ ދޯ. ދެން އެކަމް އަޅުމެން މިހެން ވިސްނާލާއިރުގަ ވިސްނެނީ އަޅުގަނޑުގެ ނޫނޭ މައްސަލަ މިހިރީކީ ހަގީގަތުގެ. އޭރުގަ ދެން ކަމަކު ހިތަށް އަރާނެ ދޯ، މިހެން ވެފައޭ މިހިރީއޭ. ދެން އެހެންވީމަ ހުރިހާ އެންމެން މި ބާކީ ކޮށްލަނީއޭ. ދެން ކާރިއަކަށްވެސް ނުދެވޭ ކަހަލަ އިހްސާސްތަކާއެކީގަ އަސްލު ރަށުގަ ދިރިއުޅެމުން ދަނިކޮށް ދެން އަޅުގަނޑަށް އެންމެ ގާތް ހަމަ ރައްޓެއްސެއް ގޮތަށް ވިޔަސް ދެން އާއިލީ ތިމާގެ ކުއްޖެއް ގޮތަށް ވިޔަސް، އެންމެ ގިނަ ވަގުތުތަކެއް ހޭދަވެގެން ދާން ފެށީ ނާފިއުއާ އެކީގަ. ނާފިއު ހަނދާން އެބަހުރިތަ، މަރީ އެ ކިޔާދިން ދުވަސްތައް ދިރިއުޅުމުގެ ކޮންމެސް ވަރަކަށް؟ ކަސްއަޅާފަ ހުންނާނެ ގައިގަ. ދެން ވާގޮތަކީ އެއްވެސް ބަޔަކު ނުދާނެ ކައިރިއަކަށް. ދެން އޭރުގަ ވެއްޖިއްޔާމުން މަރީއެއް ނިޝާން ނޭނގޭނެ އެއްވެސް ބަޔަކަށް. އޭރަކު ފިލްމީ ދާއިރާއެއް ނޫން. އެހެންވީމަ އެ ހިސާބަކަށް ނާދޭ. ދެން ވާގޮތަކީ ކަސްއަޅާފަ ހުންނާތީ ބޭނުމެއް ނުވާނެ ކައިރިއަށް ދާކަށް. ދެން ހަމަ ހުންނާނެ ގައިގަ އެތަން މިތަނުން މި ދޮސް އަންނަ ގޮތަށް ތަންތަން މުޅި ގައި. ދެން ވަރަށް ދެރަވެގެން އަބަދު އުޅޭނެ އެކަމާ. ދެން ކީއްވެހޭ ތިމެންނަ ބާކީ ކޮށްލަނީ؟ ކީއްވެހޭ ތިމެންނަ އެއްކޮށް މީހުން ނާންނަނީ؟ ތިމަންނަ ކަސްއަޅާފަ ހުރީމަހޭ. އަނެއް ދާން ބޭނުން ވިޔަސް ވެސް އަސްލުގަ ގޮސްގެން ވާނެ ވަކި ފަސޭހަ ނޯވޭ. އެއީ ގޮސް ކުޑަ އިރުކޮޅަކު މި ކުޅެލެވެނީ. އަޅުމެން ރަށަކީ ވަރަށް ވެލި ބޯ ހަމަ ވެލިގަނޑެއް އޮންނާނެ އަޅުމެން. އަޅުމެންގެ އިސްކޮޅަށް ތިން ހަތަރު މީހުންނަށް އޭގެ އަޑިއަށް ދިޔަސް އެތަން ހަމަ ހުސް ދޮންވެލި އޮންނާނެ. ދެން އެހެންމަ އެހާ ބޮޑު ދޮންވެލިގަނޑެއްގެ މަތީ ކުޅެފަ އަންނައިރުގަ އެއްކަލަ ތަންތަނަށް ހުންނާނެ އަނެއްކާ ވެލި ވަދެ އަނެއްކާވެސް ވަރަށް ތަދުވާނެ. އެހެންވީމަ އަޅުމެންނަކަށް ވަކި ފަސޭހައެއް ނުވި ކުޅެލަން ގޮސްގެނެއްވެސް އެކަނި މާއެކަނި ދިޔަ ކަމުގަ ވިޔަސް. ސޯ މަރީގެ ވާހަކަތަކުން އަދި ނާފި ވެސް ތިބުނި އެއްޗަކުން ނަމްޒާ ދޭހަވީ އަސްލު އެންމެ ކުޑައިރުގެ މި ދިރިއުޅުން އެހާ އުފާވެރި ދިރިއުޅުމަކަށް ނުވާނޭ. އަސްލު މަރީ އޭރު ވެސް ވެންޓް ތްރޫ ވަރަށް އުނދަގޫ ދުވަސްތަކެކޭ. ކުޑައިރޭ ބުނީމަ، 10 އަހަރު، 12 އަހަރު، 14 އަހަރު، މި ހަމަ ހުސް ކުޑަކުދިންގެ ވާހަކަ އަސްލު މި ދެއްކެނީ. މަރީ އެންމެ ފުރަތަމަ ކައިވެންޏެއް ކުރީ 12 އަހަރާ 7 މަހުގަ މަރީގެ އުމުރު. ނަމްޒާގެ ދަރިފުޅަށް މިހާރު 13 އަހަރު ވާނެ. އެހެންވީމަ ނަމްޒާއަކަށް ހިތަކަށްވެސް ނުގެނެވޭ 12 އަހަރުގެ ކުއްޖަކު މީހަކާ އިނދެގެން ދިރިއުޅުމެއް ފަށާ ވާހަކައެއް. އަސްލު ހިތަކަށް ނުގެނެވޭ. ދެން އުމުރުން 13 އަހަރުގަ މަރީއަށް ފުރަތަމަ ދަރިފުޅު ލިބިއްޖެ، ރީޝާ. މި ދައްކަނީ ކުޅެން އުޅޭ އުމުރުގެ ވާހަކަ. އެކަމް މަރީގެ ދިރިއުޅުން ވަރަށް ތަފާތު ވާނެތާ އެހެންވީމަ. އެ ދުވަސްތަކަށް ގޮއްސިއްޔާ ހަނދާން ހުންނަނީ އެ ދުވަސްތަކުގެ ކޮން ކަންތައްތަކެއް؟ ކައިވެނި ކުރި ހިސާބު ދެން ކައިވެނި އަސްލުގަ ކުރާކަށް ބޭނުމެއް ނުވެސް ވޭ. ދެން އެކަމަކު ބައިވަރު އެއްކަ ކަންތައްތައް އެބަ ދިމާވޭ. މިސާލަކަށް، އިންފްލުއެންސް މައިންބަފައިންނަށް މި އަންނަ ދެން އީގޯ ބަދަލުވުން މިކަހަލަ ކަންތައްތަކީ ދެން ހަމަ ވާހަކައެއް ވަރަށް އަސަރު ކުރާނެ ކަންތައްތައް. އެ އަނެއް އޭގެ ސަބަބުން ކުދިންގެ ދިރިއުޅުމަށް އަޅު ނުދަންނަވާނެ އަޅުގަނޑު މަންމަޔަކީ އައިސް އަބަދު އެ ދަރިފުޅާ ކިހިނެއްހޭ ހަދަންވީ، ކޯންޗެއްހޭ ކާންދޭންވީ ކިޔާފަ މިސާލަކަށް ބައްދާލައިގެން އިންނާނެކޭ ނޫނީ އަޅުގަނޑު ހަމަ ވަރަށް ލޯބިން ގެންގޮސް ހުރިހާ ކަމެއް އަޅުގަނޑުގެ ކޮށްދޭނެކޭ ވެސް އެހެނެއް ނުދަންނަވާނެ. އެކަމް އަޅުގަނޑު ދަންނަވާނީ އެ އަޅުގަނޑު މަންމަ ހުރިހާ މަސައްކަތެއް ކުރަމުން ދިޔައީ އަޅުގަނޑުމެންނަށްޓަކާއޭ. އެ ޒަމާނުގަ މި ހުންނަނީ ވަރަށް ބޮޑެތި ބޮޑެތި ގޯތި. އެ ގޯތިތަކުގަ މި ހުންނަ ވަރަށް ކުޑަކުޑަ ގެއެއް އަޅާލާފަ. އެކަމަކު އެ ގެއެއްގަ އުޅޭނެ 60އަކަށް މީހުން. ހަގީގަތަށް ބުނަންޏާ 14 ފިރިހެނުން 15 ފިރިހެނުން ހަމަނުވާ ގެއެއް ނުހުންނާނެ. ހަމަ އާންމުކޮށް ހަމަ އެހާ ބައިވަރު މީހުން ހުންނާނެ. އަޅުމެން އެގޭގަ މި ހުންނަނީ އަޅުމެން ކިޔެވުމަށްޓަކާ. އެހެންނޫންތަ؟ އެހެންވީމަ މި ވާގޮތަކީ ބައިވަރު މީހުންނާ އަޅުމެންނާ ވެސް އެބަ ދިމާވޭ. ވާހަކަތަކެއް ވެސް އެބަ އުފެދޭ. ވާހަކަތަކެއް ދައްކަން ވެސް ދައްކާ. ދެން އަޅުމެން މަންމަ މި ކުރެވޭ ކަމަކީ ހަމަ ވަރަށް އަވަސް އަރުވާލާފަ އައިސް ދެފަޅިއަށް ފުނާ އަޅާލާ ގަތާލާ ސްކޫލަށް ގެންގޮސް ލެވޭނެ. ހަމަ ދުވެފަ ކަހަލަ ގޮތަކަށް ގޮސް އެހާ ކުޑަކުޑަ ޓައިމެއްތާ ލިބޭނީ. ދެން އެހެން މި އޮތީ ކަންތައްތައް އޮވެފަ، ކުއްލިއަކަށް އެ މީހަކާ އިންނަނީއޭ. އިންނަންށޭ ޖެހޭނެ. ނޭނގެ ފުރަތަމަ ހަމަ އެންމެ ފުރަތަމަ ބުނެވުނީ ދެން މަންމަމެން ގަބޫލު ކަމަކަށް ވަންޏާ އޯކޭ. ދެން އެކަމް އޭރުގެ ހިތަކަށް ނާރާ މިކަން ކުރެވޭނެކޭ. މި ދައްކަނީ އުމުރުން 12 އަހަރުގެ ވާހަކަ. 12 އަހަރުގަ ވިއްޔަ. އެހެންވީމަ ވާނެ ގޮތަކީ މިސާލަކަށް އެންމެ 12 އަހަރުގަ މީހަކާ އިނުން. This is impossible ދެން. ނުވާނެ މިކަމެއް. ދެން ޑިސްކަސް ކޮށްލާނެ ހަމަ އެއްވެސް މީހެއް ނެތް. އިންރޭ އިނދެގެން އެކަ ވާހަކަ އެ ދެން އިނުންތައް ކައިވެނިކޮށް ނިމިގެން، ގޮވާލައިފިން އެ މީހާ ގޮވުނީ ނުބައިކޮށް އަސްލު. އެހެން ނަމެއް އެ މީހާ ކިޔަނީ. ދެން އެތާ ތިބި އެންމެން ވެސް ވަރަށް ބެލި. ގޮވާލާފަ ބުނެލާފިން ދެން ދަނިއްޔޭ ގެޔަށް ބައްޕަޔާ އެއްކޮށް. އެއީ އަޅުގަނޑު އެރޭ ވެސް ބުނެލެވުނު ވާހަކަ. ދެން ބައްޕަ ވެސް އިން ހަމަ އެކަ ބުނާނެ އެއްޗެއް ނޭނގިފަ. ނަމްޒާޔަށް ސިފަވަނީ މަރީގެ ހަގު އުމުރުގެ ބައެއް މަރީގެ އަތުން ބީވެގެން ދިޔައީއޭ. އޭގެ ފަހުން 12 އަހަރު، 13 އަހަރުގަ، 12 އަހަރު ކައިވެންޏެއް ކުރީ، 13 އަހަރުގަ ދަރިފުޅަކު ލިބުނީ، 14 އަހަރުގަ މަރީ ފުރަތަމަ ޓީވީ ސްކްރީންތަކުން ފެނުނީ. ފިލްމް ކުޅެން ފެށުމަށް ފަހުގަ މި ދާއިރާއިން ކުރިއަށް ދިޔައީ މަރީ ހަމަ ބޭނުންވެގެން މަރީ ކުރާ ހިތްވާ ކަމެއްގެ ގޮތުގަތަ؟ އަސްލުގަ ފިލްމް ކުޅުމަކީ ކުރާހިތްވާ ކަމެއް ނޫން. އަނެއް އެންމެ ކުޑައިރުއްސުރެން ވެސް ބޭނުންވަނީ ޕްރީ ސްކޫލް ޓީޗަރަކަށް ވާން. ދެން އެހެންވެގެން އެއީ އަސްލުގަ އެގޮތަށް ވަނީ ވެސް މިސާލަކަށް މި ޓީޗަރެއްގެ ވާހަކަ މި ދެންނެވެނީ. ދެން އެ ޓީޗަރަކީ ވަރަށް ހަމަ ލޯބިވާ މީހެއް. އަސްލުގަ އޭނަ ދެކެ ލޯބިވަނީ ވާހަކައަކީ އެ ޓީޗަރ ވީމަކާ ވެސް ނޫން. ދެން އެއަށްވުރެ މާ ގާތްގަނޑެއް މިސާލަކަށް ހަމަ ކީކޭ ބުނާނީ ސިބްލިންގްސް ގޮތަށް އޭނަގެ ކުދިންނާ އަޅުންމެންނާ އަޅުނޑާ އެކީގަ މި އުޅެވުނީ ދުވަސްތަކެއް. އޭނައަކީ ހަމަ ދެވަނަ މަންމައެކޭ މަރީއަށް ހަމަ. އަސްލު ދޯ؟ އޭރުގަ އަބަދުވެސް ބައްޕަ ވެސް ދައްކާ ވާހަކައަކީ ދަރިފުޅާއޭ ކަމެއް ކުރަންޏާ ޓީޗަރަކަށް ވާށޭ. ކޮންމެހެން ފިލްމް ކުޅޭކަށް އަސްލުގަ ބޭނުމެއް ނުވޭ. އެކަމް އެ ހިސާބަށް ދިއުމަށްޓަކާ އާން ކުރަން އެބަޖެހޭ ކޮންމެސް އެއްޗެއް އިނދެގެން ތާ ސްޕެންޑް ކުރެވޭނީ. ދެން އެ ހިޔާލުގަ އަސްލުގަ ފިލްމް ކުޅެން ފެށީ ވެސް. ދެން އެ އެންމެ ގާތްކޮށް ތިބި މީހުންގެ ވެސް ހަމަ ހިޔާލަކީ އެއީ. ދެން މަރީގެ ދިރިއުޅުމުގެ ވާހަކަ ދައްކާލާއިރު ހިނގާ މަރީގެ ގާތް ފަރާތެއްގެ ދުލުން މަރީއާ ދޭތެރޭގަ ފާޅުކުރި ހިޔާލުތަކެއް ބަލާލަމާ. މަރިޔަން ނިޝާ އެއީ އަޅުގަނޑުމެންގެ، އަޅުގަނޑު މަންމަގެ އެއްބަނޑު ތިބި ހުރިހާ ކުދިންގެ ތެރެއިން އެންމެ ހަގު ކުއްޖާ މަރިޔަން ނިޝާއަކީ. އެމަ މަރިޔަމް ނިޝާގެ މި ކުޑައިރުގެ ހަޔާތާ އަޅުގަނޑާ ތަންކޮޅެއް ފަސޭހައިން ދިމާވެފަ އޮތީ. އަޅުގަނޑުގެ ދަރިފުޅަށްވުރެ ގާތްގަނޑަކަށް 11 މަސް ދުވަސް މަރިޔަން ނިޝާ ދޮށިވާނީ. އަޅުގަނޑުގެ އެއްބަނޑު އެއްވެސް ކުއްޖަކީ ވަރަށް އަމާން، އޮމާން، ވަރަށް ފަސޭހަ ދުވެލީގަ ދަތުރުކުރަމުން ދާ ބައެއް ނޫން. އެމަ އަޅުގަނޑުމެންގެ ހަޔާތަކީ މިން ކޮންމެ ކުއްޖެއްގެ ހަތަރު ކުދިންގެ ހަޔާތަކީ ވެސް ހަމަ އުނދަގޫތަކެއް ހުރި ހަޔާތެއް އިނގޭތޯ؟ ހަޔާތުގަ ދިމާވި ގޮންޖެހުންތަކުގަ އެހެން މީހަކަށް އަދި އާއިލާގަ ވެސް އެހެން މީހަކަށް ބަރޯސާ ވެވެން ވެސް ނެތް. ނެތް ހާލުގަ ވެސް އަދި އެހެން ފަރާތަކަށް ވެސް ބަރޯސާ ނުވެ، އޭނަގެ އަމިއްލަ ދިރިއުޅުމާގެން އޭނަ މީ ހަމަ ހެޔޮ ދުވެއްޔެއްގަ ދަތުރުކުރަމުން ދާ ކުއްޖެކޭ. ދެން މިހެން އަޅުގަނޑު ދެންނެވީމަ، މީ އަޅުގަނޑުގެ ހިޔާލަށް އަންނަނީ ތަންކޮޅެއް ކުރިން އޭނަގެ ދެވަނަ އަންހެން ދަރިފުޅު ރައިޝާ ވަރަށް ކުޑައިރުގަ އޭނަ އޮންނާނެ. އޭނައަކީ އަމިއްލަ ލަވަ ވެސް ހަދާ ކުއްޖެއް، ލަވަ ހަދާ، ހަމަ ޅެންތައް ހަދާ. މިގޮތުން އޭނަ ހެދި ވަރަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ޅެމެއް އެއީ ގޮނޑިކޮއްކޮ ޅެން. މަރީއަކީ އަޅުގަނޑުގެ އާއިލާގަ ތިބި، ދެން މަންމަ ފަރާތުގެ އާއިލާގަ ތިބި ހުރިހާ ކުދިންގެ ތެރެއިން ވެސް މަރީއަށް ދިމާވާ ކޮންމެ ކަމެއް އަޅުގަނޑާއެކު ހިއްސާ ކުރާ ހަމައެކަނި ކުއްޖާ. ގުޅާލަނީ ތަންކޮޅެއް މަދުން، ގުޅަނީކީ އަބަދާ އަބަދު ގުޅާ ބައެއް ނޫން އަޅުގަނޑުމެންނަކީ. އެކަމަކު ގުޅާލާފަ ވިއްޔާ ގަޑި ދޮޅުގަޑިއިރު ވަންދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާ. މަރީގެ ވާހަކަތައް ވަރަށް އިންޓްރެސްޓް ވާނެ، ވަރަށް ޝައުގުވެރިވާނެ، އަޑުއަހާލަން ހަމަ ހިތުން އަޑުއަހާލާނެ. ވަރަށް ރީތިކޮށް ހުރިހާ ވާހަކަތަކެއް ނިއުޅެމުން ދާހެން ކިޔާލަދޭނެ. މަރީގެ އެންމެ ދޮށީ ފިރިހެން ދަރިފުޅު. ދެން އެއީ މަރީގެ ތިންވަނަ ދަރިފުޅު ދޯ؟ އެހެން ކުދިންނަށްވުރެން ބޮޑަށް އެހީތެރިކަން ވެސް ބޭނުންވާ ކުއްޖެއް، ސަމާލުކަން ވެސް ބޭނުންވާ ކުއްޖެއް. މަރީއަށް މި ތަޖުރިބާވީ އަސްލު މިޒާންގެ ކަންކަމުގަ އުޅުން ހަމަ އާވާނެތާ މަރީ ވެސް ދޯ؟ ކިހިނެއް މަރީ މިޒާންގެ ކަންކަން ހަމަޖެއްސުމުގަ ކޮންކޮން ގޮތަކަށް މަރީ އަސްލު ކަންކަން ކުރީ؟ އަސްލު މިޒާނަކީ އަނެއް ހަގީގަތުގަ ބުނަންޏާ ވަރަށް ކިޔަމަންތެރިވާނެ. އެކަމަކު އޭނައަކީ ސިވިއާ އޭޑީއެޗްޑީ ކުއްޖަކަށް ވީމަ، ދެން މިހެން ދަންނަވާކަށް އަސްލު ބޭނުމެއް ނޫން. އެއީ މިހާރު ހަގީގަތުގަ ބޮޑު ކުއްޖެއް އެއީ. މިހާރު ހަމަ 18 އިޔާސް ވެސް ވާނެ. އޭޑީއެޗްޑީ ކުއްޖަކަށް ވާނެ ގޮތަކީ ހަމަ ހޯނެއް ފެޅުނަސް ނޫނީ ކަނޑައެއް ފެޅުނަސް އޭނަ އެއްވެސް ތަނަކަށް ނުއިނދެވޭނެ. އެއަށް ބަލަހައްޓައިގެން އެއަށް ސަމާލުކަން ނުދީ އެ ނުވާނެ. މިޒާނަށް ފަހުގަ މަރީގެ ހަތަރުވަނަ ދަރިފުޅު ދޯ؟ މީކޯގެ ލައިފްގަ ވެސް މީކޯއަށް ވެސް މެޑިކަލީ ހަމަ ބޭނުންވި އެޓެންޝަން ހަމަ ވަރަށް ބޮޑަށް، އެޕިލެޕްސީ ޑައިގްނޯސް ކުރެވުނު ދޯ މީކޯގެ. އެ ވާހަކަ ކޮންމެސް ވަރަކަށް ކިޔާލަދީބަ. އަނެއް ހަމައެކަނި، އަނެއް ފުރަތަމަ އަސްލުގަ އެޕިލެޕްސީ ހުރިއިރުގަ އަޅުމެންނަކަށް ނޭނގެ ކުއްޖާއަށް އެ ވަނީ ކިހިނެއް ކަމެއް. ދެން ހަމަ މިހެން ބައެއްފަހަރު މިހެން އިނދެފަ ދޯ، ދުވެފަ ހިނގާދާނެ ހަމަ ގޯ ގޯ އޮއްވާސް ދެން ހަމަ އަޅައެއްވެސް ނުލާނެ. ދެން އެތައް އިރެއް ވާ ފަހުން އެނގެނީ. ދެން އަނެއް އެއީކީ އެޕިލެޕްސީ އެއް ކަމެއް ނޫނީ އެހެން ކަމެއް ކަމެއް އަޅުމެންނަކަށް އޭރުގަ ނޭނގެ. އެއްވެސް ޑައިގްނޯސިސް ވެފައެއް ނެތް އޭރަކު. އެހެންވީމަ ދެން އަނެއްކޮޅުން އަޅުމެންނަށް އޭނަ ވާ އެއްވެސް ކަމެއް ދެނެގަންނާކަށް ފަސޭހައެއް ނޫން. އެއީ ސްޕީޗް ނެތީމަ. އެއްވެސް ވަރަކަށް އޭރުގަ ވާހަކައެއް ނުއެއް ދައްކާ. ދެން އޭގެ އިތުރަށް ދެން ހަމަ ބުނާ ހަމަ އޯޓިޒަމް ކުއްޖެއް އޭނައަކީ ވެސް. އެހެންވީމަ، ދެން ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ދެނެގަތުމުގަ އުނދަގޫވޭ. މިކަހަލަ ކުދިންގެ ވެއްޖެއްޔާ އަޅުމެން އެބަޖެހޭ ވަކިން ހާއްސަ ސަމާލުކަމެއް ދީގެން މީނަ އިންޓްރެސްޓް ވަނީ ކޯޗަކަށްތޯ، މިވެނި އެއްޗަކަށް ފެސިނޭޓް ކުރެވޭނީ ކިހިނެއްތޯ ވެސް ބަލަން. އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި ރީޝާގެ ކަންތައްތަކުގަ ހަމަ އަޅުގަނޑެއް ނުހުންނާނެ ކިޔަވާ ދީފަވެސް. ދެން ހަމަ އެ އަޅުގަނޑަކަށް ނުވެސް ލިބޭ އޭރުގަ ޓައިމެއް ވެސް. ދެން އަނެއްކޮޅުން އޭނަ ގެންގުޅުނީ ވެސް ހަމަ މަންމަޔާ އޭނަގެ ބައްޕަޔާ ދެމީހުން ބޮޑަށް. ދެން އެކަމް ބޭނުންވީ ވަރަކަށް ހަމަ އެއްވެސް މަސައްކަތެއް އޭނައަކަށް ކޮށެއް ނުދެވޭ އަސްލުގަ. ކުދިންގެ ވާހަކަ ދައްކަމުން ދާއިރު، ނާފި ހަމަ ހުރިހާ ވާހަކައަކަށް ހަމަ އެބަ ބޯޖަހާ. ނާފި ވަރަށް ކައިރިން ފެންނާނެ ދޯ މަރީ ކޮށްދޭ މަސައްކަތް ކުދިންނަށް، މަރީ ކުދިން ގޮވައިގެން ގޭގަ އުޅޭ ގޮތް، ކުދިންނާއެކު ހޭދަކުރާ ވަގުތު. މި ހުރިހާ އެއްޗެއް ނާފި. ނާފި އަސްލު މަރީ ސިފަކުރާނީ ކޮންކަހަލަ މަންމައެއްގެ ގޮތުގަ؟ ވަރަށް ހިތްވަރުގަދަ މީހެއް. ކިތައް ބިޒީކޮށް ދަރިންނާ އެއްކޮށް އުޅުނަސް ސަކަރާތް ވެސް ޖަހާނެ ގޭތެރޭގަ މަޖާކޮށް އެހެން އުޅެން ނޫޅެވުނަސް އުޅެން ބޭނުން ވެފަ ހުންނާނީ. އެކަމަކު ވެސް އެއްވެސް ކުއްޖެއްގެ ކަމެއް އަތުން ބީވެގެން އެހެން މީހަކު ކުރަން ނުޖައްސާ ވޭތޯ އަބަދުވެސް ބަލާނީ. އަނެއްހެން ބޭރަށް ދާން ވެސް ބޭނުންވާނެ، ގުޅާފަވެސް ބުނެފާނެ ހިނގާބާށޭ ބޭރަށް ގޮސްލަން. ދާއިރުގަ ކޮންމެސް ކަމެއް ގޭތެރޭ ނުކުރެވި ހުރެއްޖެއްޔާ ނުދާނެ. ދެން އެންމެ ގާތްކޮށް އުޅެވުނީމަ ކަންނޭނގެ ކިތަންމެ ކުޑަ ކުޑަ ކަމެއް ދިޔަސް ހަމަ ގުޅާނެ. ގުޅާފަ 2 ގަޑިއިރު ނޫނީ 3 ގަޑިއިރު ވިޔަސް ކިޔަން ބޭނުންވާ އެއްޗެއް ކިޔާ ނުނިމެނީހެއް ބާއްވައެއް ނުލާނެ. ބޭއްވިޔަސް ގުޅާނަމޭ. ދެންމެ މިދެއްކީ މީކޯގެ ވާހަކަ. މީކޯއަށް ފަހު ދެން ކައިސް ދޯ؟ ކައިސް ވެސް ހަމަ އެއީ ވަރަށް ބޮޑަށް އެޓެންޝަން ބޭނުންވާ ކުއްޖެއް. އެޓެންޝަން އޭ މި ބުނީ ހަމަ ކައިސްގެ ވެސް ހާޓް އިޝޫސް އެބަހުރި، ހިތުގެ މައްސަލަތައް އެބަހުރި. އަދި ކައިސްއަކީ ތެލަސީމިއާ މޭޖަ ކުއްޖެއް. އެހެންވީމަ ލޭ އަޅަން ވެސް އެބަޖެހޭ ގަވާއިދުން. ހަމަ އަނެއްކާ ވެސް މަރީގެ އެއްކަލަ ރެސްޕޮންސިބިލިޓީސްތަކުގެ ތެރެއަށް އިތުރު ކަންތައްތަކެއް އެކުވެގެން މިއައީ ކައިސްއާ އެއްކޮށް ވެސް. ދެން ކައިސްގެ ފަހުން، ވަރަށް ފަހުން އައިޒިކް ލިބުނީ. އައިޒިކަކީ އެންމެ ހަގު ދަރިފުޅު ދޯ؟ އެއީ މިދިޔަ އަހަރު. އައިޒިކް ލިބުމުގެ ކުރިން ވެސް މަރީގެ ވަރަށް ބައިވަރު ހަމަ ޗެލެންޖަސްތަކެއް، ވަރަށް ބައިވަރު ކުދިންނާ ރިލޭޓެޑް ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުއްޓޭ މަރީ ޓައިމް ދޭންޖެހޭ، އެކުދިންނާއެކު ވަގުތު ހޭދަކުރަންޖެހޭ. އައިޒިކް ހޯދުން މީ މަރީ ހަމަ ވަރަށް ބޮޑަށް ވިސްނާފަ ނިންމި ނިންމުމެކޭ. އައިޒިކް އެ މަރީއަށް އުއްމީދެކޭ، ހޯޕެކޭ، އެ ކޮން ގޮތަކަށް؟ ކައިސްގެ ބާވަތެއް އަޅުމެން ފުރަތަމަ މި ބަނޑުގަ އިން އިރުގަވެސް އަޅުމެންނަށް އިނގޭ ކައިސްގެ މި ކަހަލަ އިޝޫއެއް އެބަ ހުރިކަން. އެކަމަކު ކިހާވަރެއްގެ އިޝޫއެއް ކަމެއް ހުންނަ އަޅުމެންނަކަށް ނޭނގެ. ދެން އެކަމަކު އެއްވެސް ހާލެއްގަ ހިއެއް ނުކުރަން މޭޖަ ކުއްޖަކަށް އޭނަ ވާނެއެކޭ. ދެން ލޭއަޅާ ކުއްޖެއްކަން އެނގުނީމަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ މިހާރު އޭނަގެ ހުރިހާ ސިބްލިންގްސްއާ އަޅުގަނޑާ ދެން އޭނަގެ ބައްޕަޔާ ހުރިހާ އެންމެން ޗެކް ކޮށްފިން. ޗެކް ކުރިއިރުގަ އެއްވެސް މީހަކާ ދިމައެއް ނުވޭ ބޯން މެރޯއެއް. ދެން ކޮންމެ މަންމަޔަކުވެސް ބޭނުންވާނެ އަސްލުގަ، ދެން ވާހަކަ ބައެއް ބޭފުޅުން ހަމަ ބޭނުމެއް ނުވެސް ވޭ ބޯން މެރޯ ހަދާކަށެއް. އެ ބައިވަރު ތެރަޕީތަކާ ބައިވަރު ކަންތައްތައް ފަހުން ގޮސް ދޭން ޖެހިދާނެތީވެ އިތުރު އިޝޫއެއް އައިސްދާނެތީވެސް. ދެން އެހެން ވާއްޗަކީ ވަރަށް ކީކޭ ބުނާ ވަރަށް ދެރަވޭ އަމިއްލައަކަށް. އެތެރެން ހަމަ ހާޓް ވެފަ އިންނަނީ. ދެން I can't do anything އޭ ދޯ. މީނަގެ މިހިރީ ކަންތައްތައް ހުރި ގޮތް. ދެން އެކަމް ބޭނުމޭ މިކަން ކުރަން ދޯ. ބޯން މެރޯ ހަދައިގެން ސަވައިވް ވެއްޖިއްޔާމަކުން ދެން އޭނައަށް އެ ހަމަ ކީކޭ ބުނާނީ ވަރަށް ބޮޑު އުފަލެއް ލިބޭނެ. އެހެން ވާނީ. ދެން އަނެއްކާ މި ބޯއީސް ވެއްޖިއްޔާމުން އަދި މިސާލަކަށް އެބަހުރި ތެރަޕީސްތަކެއް ވެސް މިހާރު ބޯން މެރޯ ހަދާ ބައެއް އަންހެން ކުދިންނަކީ ކުދިން ނުލިބިދާނެތީ ބިރުގަންނަ ކުދިން. އެހެންނަމަވެސް ބޯއީސްގެ ވެއްޖިއްޔާ މިކަން މިސާލަކަށް މި އަންނަނީ ވެސް ތަންކޮޅެއް ފަހު އުމުރެއްގަ 10 އަހަރުގެ ފަހުން ދެއްތޯ. އެހެންވީމަ ވާގޮތަކީ ވަރަށް ބައިވަރު އެއްކަލަ އުއްމީދު އެއީ އައިޒިކްއަކީ. ދެން ވަރަށް ގިނަ ދުވަސް ވަންދެކަށް ހަމަ ދުޢާވެސް ކުރިން ލިބޭތޯ އިތުރަށް ކުއްޖެއް. ދެން އޭރުގަ ހައި ރިސްކް ޕްރެގްނެންސީއެއްގަ ކައިސް ވެސް މި ލިބުނީކީ ޕްލެސެންޓަ ޕްރީވިއާއަކާ އެކީގަ ވީމަ ޑިއު ޑޭޓަށް ވުރެ ކުރިޔަށް ހަމަ ސީ ސެކްޝަންގަ ނަގަން ޖެހުނީ. ދެން އައިޒިކްއަށް ބަނޑުބޮޑު ވީމަ ވީކަން އެނގުނިއިރުގަ ދެން ދުވަސްކޮޅެއް ވެއްޖެ. އެހެންނަމަވެސް ދެން ވީކަން އެނގުނީ ވަރަށް އުފާވޭ. އައިޒިކް ކަންނޭނގެ އެންމެ ބޭނުންވެގެން މި ހޯދުނީ. ކަމެއް މެންޑު ކުރަން ނޫނީ ހީލް ކުރަން އަޅުމެންނަށް ބޭނުންވާ ބޭހެއް ދެއްތޯ އެއީކީ. އެހެން ވެއްޖެޔާމަ އޭތި ވަރަށް ކޮންމެ މީހަކުވެސް އުއްމީދު ކުރާނެ. މަރީގެ ދިރިއުޅުމުގެ އެންމެ މުހިއްމު ބައި މި ދަރިންގެ ވާހަކަ މި ދެކެވުނީ. ދެން އެއާ އެކުގަ މި ހުރިހާ ވާހަކައެއް ދެއްކިއިރު ހަމަ އެންމެ ކައިރީގަ ނާފިއު ހަމަ ކޮންމެ ވާހަކައެއްގެ ވެސް ހަމަ އިނގޭ މީހެއްގެ ގޮތުގަ ހަމަ އެބައިން މިތާނގަ. ނާފިއުއާ ވަކިވެލުމުގެ ކުރިން އެކަމާ އަދި އަހާލަން ބޭނުން ނާފިއު ކައިރީގަ މި މަރީއަށްޓަކާ ކުރާ އުއްމީދުތަކަކީ ކޮބާ؟ ވަންތަ މިހާރު އެ ފޭސް ކުރާ ކަންތައްގެ ހުރިހާ ކަމެއް ހަމަޖެހިލައިގެން އަންނަ ދުވަހެއް އެއީ. ހެވިލާފަ އަދި ހުއްޓަސް ފޮރުވިފަ ހުރި ބައިތައް ވެސް ނުކުމެފަ މީހާ އެއްކޮށް ހަމަޖެހިލަން. ނާފިއު، ވަރަށް އުފާވެއްޖެ އިނގޭ ނާފިއުއާ ބައްދަލުވީމަ. މަރީގެ ނޭނގޭ ވާހަކަތަކެއް ނާފިއުއާ އެއްކޮށް ހިއްސާކޮށްލެވިއްޖެ. އެހެންވީމަ ތެންކް ޔޫ ނާފިއު ވެސް ތިދިން ވަގުތުކޮޅަށް. މަރީ ތީ ހަމަ ރާއްޖޭގަ އުފެދުނު އެންމެ މަގްބޫލް އެއް އެކްޓްރެސް. މިކަމަކާ ގިނަ ބަޔަކު ހަމަ މި ދެކޮޅެއް ނުހަދާނެ، އެންމެން ވެސް އެއްބަސްވާނެ. ދެން މަރީ އެކްޓްރެސްއެއްގެ ގޮތުގަ މި ދާއިރާއަށް ނުކުތްއިރު ކުރިން ވެސް ފާހަގަކޮށްލިހެން މަރީ އުމުރުން ވަރަށް ހަގުވާނެ. ކޮންމެސް ބައެއްގެ އެހީތެރިކަން، ކޮންމެސް ބައެއްގެ ސަޕޯޓް، މި ދާއިރާގަ ތިބި ބައެއްގެ މަރީއަށް ލިބިފަދޯ ހުންނާނީ. މި ދާއިރާގެ ތެރެއިން ބައްޓަންވެގެން އަންނަ މަރީ، މަރީގެ ގޮތުގަ މަރީ ފެންނަ. ކޮންބައެއްގެ އެހީތެރިކަމެއް މަރީއަށް މި ދާއިރާއިން ލިބުނީ؟ އަދި ދެން މި ދާއިރާއިން އެންމެ ފުރަތަމަ ނުކުމެގެން އައިރު މަރީގެ ތަޖްރިބާ ކުރުކުރުކޮށް ކިޔާލަދީބަލަ. އެންމެ ބޮޑަށް އެހީތެރިކަން ދެއްވީ ހަމަ މުސްތަފާ ހުސެން. ހަމަ ކިޔާދެއްވި ހަމަ ހުރިހާ ކަންތައްތަކެއް. މިސާލަކަށް އެވްރެޖްކޮށް ހަމަ ދުވަހެއްގެ ހަތަރު ދަމުގަ މީހަކު އުޅޭ އުޅުމުގަ ކުރާނެ ހުރިހާ ކަމެއްގެ ތެރޭގަ އަޅުގަނޑު އެކަމެއް ކުރަންޏާ ކުރަން ޖެހޭނެ ގޮތް. މިސާލަކަށް ވާހަކަ ހިނގާފަ ތަނަކަށް ދަންޏާ އެ ތަނަކަށް ދާނެ ގޮތް. ދެން މިސާލަކަށް މީހުންތަކެއް އައިސިއްޔާ އެމީހުންނާ ފޭސް ކުރާނެ ގޮތް. ވާހަކައަކީ ދެން ކޮންމެހެންކަށް ރޫޑް ނުވެ، ވާހަކަ މިހެންނެއް ޖަވާބު ދޭން. ދެން މާ ބައިވަރު ވާހަކަތަކެއް އަސްލު ހަގީގަތުގަ ނޯންނާނެތާ ދެމެދު މީހަކާ ދައްކާކަށް. އެވަރުވެސް އެންމެ ކުޑަމިނުން ތަނެއްގަ އިށީނދެގެން އިނަސް ދެން ހަމަ އަޅުގަނޑު މި ދާއިރާގަ ހަމަ ވަރަށް ފާހަގަ ކުރެވޭ މެންޓޯއެއް އެއީކީ އަޅުގަނޑުގެ ހަމަ. ހިނގާ މިހާ ހިސާބުން މުހައްމަދު މުސްތަފާ ހުސެން ވިދާޅުވާ އެއްޗެއް އަޅެ ބަލާލަމާ. އެކި މީހުންގެ ތަސައްވަރު އޮންނާނެ އެއްގޮތަށް އިނގޭތޯ. އަޅުގަނޑުމެންނާ މި މަރިޔަމް ނިޝާޔާ ބައްދަލުވީ ދިވެހިރާއްޖޭގަ ފިލްމީ މަސައްކަތް ފެށިގެން ހަމަ ކިރިޔާ ކުރިއަރާގަތްތަން. އޭނައަކީ ވަރަށް ގުދުރަތީ ގޮތުން އެކްޓްރެސްއެއްގެ ހައިސިއްޔަތުން ވަރަށް ކުޅަދާނަ ކުއްޖެއް ގޮތުގަ އަޅުގަނޑަށް ފެނުނީ. އެއީ، އޭނައާ ހަވާލުކުރެވޭ ކޮންމެ މަސައްކަތެއް އޭނަ ވަރަށް އެކަމުގެ ތެރެއަށް ވަދެގެން އަނެއްކާ އެ އެދޭ ގޮތަށް އޭނަގެ އެކްޓިން ދައްކުވައިދެވޭތޯ މަސައްކަތް ކުރާ ކުއްޖެއް ގޮތުގަ. މަރިޔަމް ނިޝާޔާ ބެހޭގޮތުން އަޅުގަނޑުގެ ހަނދާނުގަ އެންމެ ފުރަތަމަ އަރަގެން އެއް ސިފަޔަކީ، މިދެންނެވިހެން އޭނަ ކަންކަމަށް ޝައުގުވެރިކަން ހުރިލެއް ބޮޑުކަން. ދެން އެގޮތުން އަޅުގަނޑުގެ ހަނދާނުން ނުފިލާ ފުރަތަމަ ހާދިސާއަކަށް ވަނީ އަޅުގަނޑުމެން މަރިޔަމް ނިޝާއެކުގަ ސްރީލަންކާގެ ކުރި މަސައްކަތުގެ ތެރޭގަ ލަވައެއް ނަގަން އަޅުގަނޑުމެން ދިޔައިން ޕެރަދޭނިއާ ގާޑްންސް. އެތަނަށް ގޮއްސަ ކަންދިމާވި ގޮތުން މިވާގޮތަކީ، މަރިޔަމް ނިޝާޔާ އަޅުގަނޑުމެންގެ އެ ފިލްމުގެ ބަތަލަކަށް މަސައްކަތްކުރި ޒުވާނާއާ ދެމީހުންގެ މެދުގަ ދެބަސްވުމެއް އުފެދެން. ދެބަސްވުމެއް އުފެދުނީމާ ހިސާބަކަށް އެ ދެމީހުންގެ މެދުގަ ރުޅިވެރިކަމެއް ވެސް ފެނިގެން ދިޔަ. ދެން އަޅުގަނޑު މިއީ އެ ޑިރެކްޓް ކުރަން ހުރި މީހާގެ ހައިސިއްޔަތުން ކަންބޮޑުވާން ޖެހުނު. އެހެން ނަމަވެސް، ކަންދިމާވި ގޮތުން މަރިޔަމް ނިޝާޔާ ހަމަ އެކްޝަން މިހެން ބުނުމާއެކު އޭނަގެ މޫޑު މުޅިން ބަދަލުވެ، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އޭނައަކީ އެކަހަލަ އެއްވެސް ޚިޔާލެއް ހިތުގަ އޮތް މީހެއް އެއްވެސް އެކަހަލަ އަލާމާތެއް ނުފެނޭ. އެއީ އަޅުގަނޑު ހިތުން މަރިޔަމް ނިޝާއާ ބެހޭގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކުރެވުނު އެއް ޚާއްޞަ ސިފަ. އަނެއް މަރީއާއެކީގަ ފިލްމީ ދާއިރާގަ މާގިނަ މަސައްކަތެއް ނުއެއް ކުރެވޭ. އެކަމް ސްކޫލް އިރުންސުރެން ފެށިގެން އެއްކޮށް އުޅުނީ. ދިރިއުޅުމަށް ވަރަށް ބޮޑަށް ވިސްނާ މީހެއް އަސްލު މަރީއަކީ. އެކަމް ބައެއް މީހުން ތިބޭނެ އެކަ މެރިޑް ލައިފެއް ސްޓާޓް ކުރުމަށްފަހު ކިޑުން ލިބުނީމަސް ރައްޓެހިންނަށް ބޭރު ތެރޭގަ ޓައިމް ދިޔަ. އެކަމް މަރީއަކީ ވަރަށް ބޮޑަށް މަރީގެ ބުނާ އަމިއްލަ ދިރިއުޅުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދީގެން މި ދިރިއުޅުމާގެން ހަމަ ވަރަށް ބޮޑަށް އުޅުނު މީހެއް. ދެން މަރީ ކައިރި ބުނެލަން އަސްލު ބޭނުންވަނީ މަރީއަކީ އަސްލު ވަރަށް ކެތްތެރި އަންހެނެކޭ. ދެން މަރީގެ ދިރިއުޅުމުގަ މަރީއަށް ދިމާވި ކޮންމެ ކަމަކަށް ވެސް މަރީ ހަމަ ހިތްވަރާއެކު ފޭސްކޮށްފަ ހުރީ، އެއިން ކޮންމެ ކަމަކުން އަރައިވެސް ގަނެފަ ހުރީ. ސޯ، އެކަހަލަ މީހެއް ގޮތުގަ އަބަދުވެސް ހުންނާށޭ، އަބަދުވެސް ހަމަ އަހަރެން ހުންނާނަމޭ ހަމަ މަރީގެ ވަރަށް ހެޔޮއެދޭ ރައްޓެއްސެއް ގޮތުގަ އަބަދުވެސް ވަރަށް ލޯބިވެދޭ. ނިއުމާ ވެސް ނިއުމާގެ ވާހަކައިގައި އެ ފާހަގަ ކުރި، ވަރަށް ކެތްތެރި އަންހެނެކޭ މަރީއަކީ. ރަމްޒާން އިނގޭ މަރީ ކޮންމެ ވާހަކައެއް ވެސް ބުނާއިރު ތި ބުނެދެނީ މަރީގެ ދިރިއުޅުމުގެ ވަކި މިންވަރަކަށްކަން. ރަމްޒާން އިނގޭ މަރީގެ ސްޓްރަގަލްތަކުގެ ހުރިހާ ވާހަކައެއް މަރީ އޯޕަންލީ ނުދައްކާކަން. ދެން އޭގެ ކޮންމެ މީހެއްގެ ވެސް އޭގެ ރީޒަންސް ވެސް ހުންނާނެ. އެންމެނަކީ އޯޕަންލީ ހުރިހާ ވާހަކައެއް ދައްކާ ބައެއް ނޫން. ނަމްޒާ ބޭނުމެއް ނޫން ކޭކްގަ އައިސިން ޖަހާފަ އެ ވާހަކަ ބުނެދޭކަށް. ނަމްޒާ ބޭނުންވަނީ ހަމަ އަވަނުން ނެރޭ ބަޓަ ކޭކެއް ހަމަ. އެގޮތަށް ބުނެދެންޏާ މަރީގެ ދިރިއުޅުން މަރީ ސިފަކުރާނީ ކިހިނެއް؟ އަވަނަށް ލާ ހިސާބުންތަ ނޫނީ ނެރޭ ހިސާބުންތަ؟ ލާ ހިސާބުން ވެސް ނެރޭ ހިސާބުން ވެސް. އޯކޭ، އެހެންވެއްޖިއްޔާމުން އެންމެ ފުރަތަމަ ހަގީގަތުގަ ހަމަ އަޅުގަނޑަކީ ވެސް ހަމަ ކުޑަކުޑަ ކުއްޖެއް. ހަމަ ކުޅެން ސަކަރާތް ޖަހަން މީހުންނާއެކު މި ވާހަކަ ދެން އޭރުގަ ކުޑަކުދިން އެކުދިންނާއެކީގަ އުޅެން ވެސް ބޭނުންވި. އެކަމަކު ނުއެއް ލިބުނު. އެކީ އޭރުގަ އަޅުގެ ވަކި މައްސަލައެއް ހުރީމައެއް ނޫން އެކީ. އެހެން މީހުންގެ މައްސަލަތަކެއް ހުރީމަ އަސްލު ހަގީގަތުގަ އެހެން ވެގެން އެދިޔައީ. ދެން އަނެއްކާ ސްކޫލް ބަދަލުވެގެން މިދިޔައީ. ދެން ހަމަ ދިޔަ ކޮންމެ ތަނެއްގެ ހަމަ ވަރަށް ރަނގަޅު ނަން ވެސް ހޯދި. އަސްލު ހަގީގަތުގަ ކޮންމެ ކުއްޖަކު ވެސް ކުޑައިރުއްސުރެ ތަސައްވަރު ކުރާ ކަންތައްތަކެއް އިންނާނެ ދެއްތޯ. އަޅުގަނޑުގެ ލައިފްގަ ސްޓްރަގަލްސްތައް މި ހުރި ވަރަށް ހިއެއް ނުވޭ ހަމަ މި ދާއިރާއެއްގަ އުޅޭ އެހެން އެއްވެސް ކުއްޖަކަށް ނުވަތަ މީހަކަށް ތަހައްމަލް ކުރަން ޖެހިފަ ހުންނާނެއެކޭ. މިސާލަކަށް އަޅުގަނޑަކީ ވާހަކައެކޭ، I lost my childhood. އެއީ އެންމެ ބޮޑު އެއްކަންތައް. 13 އަހަރުން ފެށިގެން ދެއްތޯ މާހައުލުގެ ތެރޭ ކުއްޖާ އަދި ހޭނެން ވިސްނާނީ. އެ ފުރުސަތެއް ނުލިބުނު. ފުރުސަތެއް ނެތް ވިސްނާކަށް. އަޅުގަނޑަކަށް ހޭނޭކަސް ފުރުސަތެއް ނެތް، ހޭނިފަ ހުންނަން ޖެހުނީ. އަދި އެއަށްވުރެ ބޮޑަށް އުނދަގޫ ވާނެ މިސާލަކަށް ކުއްޖަކު ލިބި އޭނައަށް ދޭން ބޭނުންވާ ލޯބި ނުވަތަ އެ ގާތްކަން އުރާލަން ބޭނުންވިޔަސް ނުކެރުނީމަ. އެ ގަންނަ ބިރުގެ ސަބަބުން އުރާލާ ތަނުން މިސާލަކަށް އަތް ނެއްޓިދާނެ. މިކަހަލަ ހިޔާލުތަކެއް އަސްލުގަ އޭރުގަ އުޅުނީ. ހަގީގަތުގަ ބުނަންޏާމު ބަނޑުބޮޑުކަން އެނގުނީ، ކީކޭ ބުނާނީ، ކޮރާ ކުޅެންވެގެން. އޭރުގަ އުޅުނު ގޭގަ ކޮރާ ކުޅެންވެގެން ކުދިންތަކާ އެއްކޮށް އުޅެނިކޮށް، ހަމަ ކުދިންތަކާއެކީގަ ސަކަރާތް ޖަހާ އުޅެނިކޮށް، އަނބުރައިގަނެގެން ވެއްޓުނީމަ އޭގެ ކުރިއަކުން ނޭނގެ ޕްރެގްނެންޓް ކަމެއް. ދެން އޭރުގަ ބެލިއިރުގަ 5 މަންތްސް ވެފަ ހުރީ. އޭރުގަ އެއްކަލަ ބުނާހެން ހިޔާލެއް ވިސްނުމެއް ފިކުރެއް އެކަހަލަ ވެސް ކަމަކަށް ހަގީގަތުގަ ނެތްތާ. ހުސްވެފަ މުޅި މީހާ މި ހުންނަނީ ކިޔެވުމާ ކުޅިވަރަށް. ދެން ހިސާބުން އެ ދިޔައީތާ މަންމައަކަށް ބަދަލުވީތާ މި. އެކަމް މަންމައަށް ބަދަލުވީ ހިސާބުން އަޅުގަނޑުގެ މަންމަ ވެސް ބިރުގަނެ އަޅުގަނޑަށް ކުއްޖާ. ދެން އަސްލު ހަގީގަތަށް ބުނަންޏާ މިތާ މިހެން ބަސްއަހާ މީދަ މަޑުމަޑު މީހާއެއް ނޫން އަޅުގަނޑަކީއެއް. އަޅުގަނޑަކީ ވަރަށް ކްލަމްސީ މީހެއް. ކުޑައިރުއްސުރެ ހަމަ ކްލަމްސީ ކުއްޖެއް އަޅުގަނޑަކީ. ހަމަ ވަރަށް ހަލަނިކޮށް އެއްކަލަ ގޭތެރޭގަ އުޅެފަ ހުރި ކުއްޖެއް އޭރުގަ. އޭރުގަ ވެއްޖެއްޔާ ކުއްޖެއްތާ، ކުއްޖެއް ލިބިފަ ހުއްޓަސް އަޅުގަނޑަކީ އޭރުގަ ކުއްޖެއް. އެހެންވީމަ މަންމަމެން ވެސް ވަރަށް ކަންތައް ބޮޑުވޭ ދެން. އެކަމް އަނެއް އެއަށްވުރެ ބޮޑަށް އަސްލުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މީ އަޅުގަނޑުގެ ހުރި މައްސަލައެއް ނޫންކަން، އަދިވެސް މަތި މައްސަލައެއް ކޮޅުގަކަން. މައްސަލައެއް ނޫންކަން. އެއީ ވާގޮތަކީ މަންމައަކަށް ވާ ހިސާބުން ވިސްނުން ވެސް އަންހެނެއްގެ ވެއްޖެއްޔާ ހަމަ މައިވަންތަ ވިސްނުންތަކަށް ބަދަލުވެގެން ދާނެ. އެކަމަކު މި އުމުރުގަ ވީމަ ގަންނަ ބިރު އިންނަނީ. އެހެންވީމަ އެ ހިސާބުން މަންމައަކަށް ވިއެއްކަމަކު އަދި މަންމަގެ ލޯބި ދެވޭކަށްނެތް. ރިގްރެޓް ކުރަންތަ މަރީ؟ ދެން ނޯ. ނުކުރެވޭ އެކަންތައްތަކަކާ ރިގްރެޓެއް. އެ ވާގޮތަކީ މި އުޅެނީ އެކަ ގޯސްކޮށް ކަމެއް ކުރެވިގެނެއް ނޫން. އެއްވެސް ކުށެއް ކުރެވިގެނެއް ނޫން މި އުޅެނީކީ. މިސާލަކަށް ބަނޑުބޮޑުވީ ދުނިޔެއަށް އައީ، އެއީ އަސްލުގަ ކުރެވުނު ރަނގަޅު ކަމެއް. ބަނޑުބޮޑުވީއެކޭ ކިޔާފަ އޭޖެކޭ ކިޔާފަ އެއްލައެއް ނުލަން އެއްވެސް ހާލެއްގަ. ބޭނުންވީ. މަންމައަކަށް ވީ އޯކޭ، ވަރަށް އުފާވި. އެހެންވީމަ އެކަމަކު ރިގްރެޓް ކުރެވެނީ އޭނައާއެކު ޓައިމް ނުދެވުނީމަ އެހާވަރަށް. އޭނަ ގެންގުޅެލަން އެ ފުރުސަތު ނުލިބުނީމަ. މިހާރުގެ މަރީގެ ސްޓްރަގަލްތަކުގެ ވާހަކަ މަރީ ބުނަންޏާ ބުނާނީ ކީކޭ؟ މިހާރު އަސްލުގަ މި ކަރަންޓް ހަސްބަންޑާ އެކީގަ ދިރިއުޅެމުން ދާތާ މީ 23rd ވަނަ އިޔަރ. ދެން ހަމަ އަޅުމެން މިހާރު މިތިބީ ހަތަރު ކުދިން ވެސް ލިބިފަ. އަޔާއަކީ ވަރަށް އެކަ ބުނާ އާދައިގެ މީހެއް. ދެން ހަމަ އެކަލަ ބުނާހެން ދެން ސްޓާރަކު ކައިވެނި ކުރަން ކީއްކުރަންހޭ އޭނައާ އިންނަނީ؟ އެވަރު މާ ފެންވަރު ރަނގަޅު މީހާ އެބަހުއްޓޭ. މި އަޅުން ދަންނަވަން ބޭނުންވާ ވާހަކައެކޭ އަސްލު. މިހާރު ހަމަ މުޖްތަމަޢު ތެރޭގަ ހަމަ ކޮންމެ އަންހެން ކުއްޖަކުވެސް ދައްކާ ވާހަކައެއް. ވަރަށް ރަނގަޅު މީހަކު ހޯދަން. ވަރަށް ރަނގަޅު ކިޔާފަ. އަޅުގަނޑަށް ފެންނަނީ ރަނގަޅު މީހާއެއް ނޫން، ރަނގަޅު ފައިސާ، ރަނގަޅު އިއްޒަތްތެރި ދިރިއުޅުން، ޝާހީ ދިރިއުޅުން. އޭގެ ވާހަކައަކީ މީހާ ރަނގަޅު ވުން. އެ އަދި މުޅިން ތަފާތު ކަމެއް. އެހެން ގޮތަކީ އުފާވެރި ދިރިއުޅުމެއްތަ މަރީ ތިއުޅެނީ؟ އުފާވެރި ދިރިއުޅުމެއް ނޫން ހަގީގަތުގަ މި އުޅެނީކީ. ހަމަ ވާހަކައަކީ މާބޮޑަކޮށް ޑިސްކަސް ކުރާކަށް ބޭނުމެއް ނުވާނެ. ކުދިންގެ ކަންތައްތަކާ ވެސް ދެމީހުން ޑިސްކަސް ކުރާކަށް ބޭނުމެއް ނުވާނެ. ދެން ޝެއާ ކުރާކަށް ވެސް ކޮންމެހެން ކަންތައްތަކެއް އޭނަ ބޭނުމެއް ނުވާނެ. އޭގެ މާނައަކީ އޭނަ ހައިޑް ކުރަން ބޭނުންވަނީއެކޭ ވެސް ނޫން. ކޮންމެހެން ޝެއާ ކުރުން އެއީ މުހިއްމު ކަމެކޭ ނުދެކޭ. މަރީ ގަބޫލު ކުރަންތަ މަރީއަށް އޭނައަށް މަރީ މުހިއްމު ކަމަށް؟ ނޭނގެ އޭނައަށް މުހިއްމު ވާނެ ކަމެއް. އަސްލުގަ ވާގޮތަކީ އެހާ ގާތްކަމެއް ހަގީގަތުގަ ނޫފެދުނު. 23 އިޔާސްއޭ ބުނާއިރުގަ އެއީ ވަރަށް ބައިވަރު ދުވަސް. ފުދޭވަރަކަށް އަވަހަށް ކުއްޖަކު ލިބިއްޖެ. އަޔާގެ ދިރިއުޅުމުގަ އޭނައަކީވެސް ވަރަށް ސްޓްރަގްލް ކުރާ މީހެއް. އޭނައަކަށް މަންމަޔާ ބައްޕަގެ ލޯތްބެއްވެސް ނުލިބޭ. އަޅުގަނޑާ ފުރަތަމަ ދިމާވަނީ ކްލާހުން. އޭރުގަ އަޅުގަނޑުގެ އުމުރުން 6 އިޔާސް، އޭނަ 9 އިޔާސް ވާނީ. މިހާ ކުޑައިރުއްސުރެ އަޅުމެން ދިމާވެއްޖެ. އެކަމް އޭރުގެސް އެނގޭ ދެން ވަރަށް އެހެން ކަހަލަ ކުއްޖެއްކަން މީނައަކީ. އެކަ ބުނާ، ކޮންމެ މީހަކުވެސް މިސާލަކަށް ބަލަހައްޓާނެ މީހަކު ނެތް ކުއްޖަކު ވެއްޖެޔާމު ދެނެގަންނަން އެނގޭނެ. އެހެންވީމަ މަރީ މިއަދު ތި ކައިވެނީގެ ދެމިހުރުމުގެ އެއް ސަބަބަކީ މަރީގެ ކުދިންތަ؟ ޔެސް. ކުދިން. ކުދިންގެ ބައްޕަގެ ދައުރަކީ ކޮބާ އަސްލު މަރީގެ ދިރިއުޅުމުގަ؟ ދެން ބައްޕަ އަސްލުގަ ބައްޕަ ވަރަށް އެހީވޭ ހަގީގަތުގަ. މިސާލަކަށް މި ކައިސްގެ ކަންތައްތަކުގަސް މިހާރު ހަމަ ޕްރެގްނެންޓް ވީ ހިސާބުން ދެން ކޮވިޑް ވަނީމަ ހަމަ އޭރުއްސުރެން ފަށައިގެން މި ލޭއެޅުމާ ހުރިހާ ކަމެއްގަ ހަމަ އެދުވަނީ ބައްޕަ. ދެން ހަމަ މި ކުދިން ސްކޫލަށް ގެންދިއުމާ އެކަންތައްތަކުގަސް އެއުޅެނީ ހަމަ ބައްޕަ. ދެން އަޅުން ނެތިއްޔާމު ގޭތެރޭ ކައްކާފަ ކުދިންނަށް ކާންދޭން ޖެހުނަސް އެ ހަމަ އެ ކަންތައް ވެސް ކުރާނީ ހަމަ ބައްޕަ. އެއްވެސް ހިސާބަކުން މަރީއަށް ފީލް ވޭތަ ބައެއްފަހަރު ސިންގަލް ޕޭރެންޓް ލައިފެކޭ ތިމަންނަށް މި އުޅެވެނީ؟ އެހެން ފީލްވާ ވަގުތުތައް އާދޭތަ؟ ހަގީގަތުގަ ބުނަންޏާމުން ގެއެއްގަ މި އުޅެނީ، ހަމަ އެކީގަ މި އުޅެނީ، އެކަމަސް އެކަނި އުޅެނީ. އުއްމީދުކޮށްގެން ހުރީ ބޭނުންވާ ބައިވެރިޔާ އިނދެވުނީމަ ނޫނީ ކައިވެނި ކުރެވުނީމަ، we would have ހަމަ ހެޕީ ލައިފެއް. މަރި ތި ކައިވެނި ކުރީ މަރި ވަރަށް ބޭނުންވެގެން، މަރި ދެކެ އެންމެ ލޯބިވާ މީހާ ކަމަށް ގަބޫލުކޮށްގެން. މިއަދުވެސް އެގޮތަށްތަ ގަބޫލު ކުރަނީ؟ ހަމަ ގައިމުވެސް މަރިޔަމް ނިޝާ ދެކެ އޭނަ ވަރަށް ލޯބިވޭ. މަރިޔަމް ނިޝާއަކީ މި ގައުމުގެ ހުރިހާ އެންމެން ވެސް ލޯބިވާ މަރިޔަމް ނިޝާތަ؟ އޮފް ކޯސް. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުން ބޭނުންވަނީ އަޅުގަނޑު އަނތްބެއްގެ ހައިސިއްޔަތުން އޭނަ ދެކެ ލޯބިވާން. އަދި އޭނަ ވެސް މިސާލަކަށް ފިރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އެ ލޯބި ލިބެން. Do you deserve better? ޔަގީން ދޯ. އަސްލު ވާން ޖެހޭނެ ވަރަށް ބައިވަރު ކަންތައްތައް އެހެން އަންހެނަކު ނުކުރާނެ ކޮށްފަ ހުންނާނީ. މިސާލަކަށް މި ކައިސް ވިހަން ވެގެން މި އުޅުނު އިރުގަ ދޯ ވާހަކައެއް ލަންކާގަ ހުރީ. ދެން ހަމަ ވިތް އޯޓިޒަމް ދެ ކުދިން ދޯ ހަމަ އެކަނި މާ އެކަނި އަޅުގަނޑު އުޅެމުން ދިޔައީ. ދެން އަނެއްކޮޅުން އަޅުގަނޑު އުޅުނު ގޭގަ ނުހުރޭ ފަންކަލެއް ވެސް ނީނދެ. ސީލިންގެއް ވެސް ނީނދެ. ބޭނުންވޭތަ ކައިރީގަ މީހަކު ހުންނަން؟ ބޭނުންވާނެ ދޯ، އިންތިޒާރު ވެސް ކުރާނެ ހަމަ ކޮންމެ މަހެއްގަ ބުނޭ. ޑިސަޕޮއިންޓް ވީތަ ނެތީމަ؟ އާ، ވާނެ ދޯ. މަރިޔަމް ނިޝާ ދެކެ ލޯބިވާ މީހާ؟ މަރިޔަމް ނިޝާއަކީ ކޮބާ؟ ފުރަތަމަ މަރިޔަމް ނިޝާއަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޓީވީން ފެންނަ ހިޔަންޏެއް. އެއީކީ ހަގީގީ މީހާއެއް ނޫން. އޭނަ ދެކެ ލޯބިވެއްޖެ ކަމަށް ވަންޏާ ހިޔަންޏެއް ދެކެ ލޯބިވާނީ. ކޮބާ ހަގީގީ މީހަކީ؟ ހަގީގީ މީހަކީ އެއްކަލަ މަރިޔަމް ނިޝާ. އެ ޓޮލަރޭޓް ކުރަމުންދާ މަރިޔަމް ނިޝާ. ކުދިންގެ މަންމަ. ޔާ، ހަމަ ވައިފް. އެހެންނޫންތޯ ވާނީ؟ ސިންގަލް ޕޭރެންޓް ލައިފެއް އުޅެމުންދާ މެރިޑް އަންހެން މީހާ. ހަ ކުދިންގެ މަންމަ. މިއަދުވެސް ދަރިންނަށްޓަކާ ހުރިހާ ކަމެއް ފަސްޖައްސާލާފަ ހުރި މަންމަ. ދިރިއުޅުމުގެ ހުރިހާ ވަގުތެއް ގެޔަށް ދީގެން އުޅޭ މަންމަ. އެއީ މަރިޔަމް ނިޝާއަކީ. އެއީ އަސްލު ނިޝާއަކީ. ކޮބާ މަރިޔަމް ނިޝާގެ އިހްސާސްތަކަކީ؟ ކީކޭ ބުނާނީ؟ އަސްލުގަ ވާއެއްޗަކީ މަރީއަކީ މީ ފާޑެއްގެ މޮޓޯއެއްގަ އިންނަ މީހެއް އަމިއްލައަށް ކުޑައިރުއްސުރެ. ކިތަންމެ ވަރަކަށް އެއްކަލަ ބުނާހެން މި ދެރަވާ ކަމެއް ވީނަމަވެސް، އަބަދުވެސް ވިސްނާނީ މިސާލަކަށް ނެގެޓިވް ތެރެއިން ވެސް ޕޮޒިޓިވް ކޮޅަކާ ދިމާލަށް ދެވޭތޯ. ދެން އެއީ ވާހަކައަކީ ކިތަންމެ ވަރަކަށް ފަތަ ފަތާ ވަރުބަލިވެގެން ދާން ޖެހުނު ކަމުގަ ވިޔަސް ވެސް އެ ޕޮޒިޓިވް ހިސާބަކަށް ދެވޭތޯ. އެހެން ގެނބުނަސް، ގެނބުނަސް. ނުގެނބޭނެ ދޯ. ހިތްވަރު ހުރިއްޔަކާއެއް އަދިއެއް ނުއެއް ގެނބޭނު. ގެނބެން ދެކަށް ދާނީ ދޯ. އެހެން ދޯ ވާނީ. ކޮންމެ މީހަކަށް ވެސް. މިސާލަކަށް މިބުނާ ބަހުގެ މާނައަކީ އެއްވެސް ހާލެއްގަ އެހެން ފިރިހެނަކާ އެއްކޮށް އަލުން މެރިޑް ލައިފަކަށް ދާ ވާހަކައެއް ނޫން މީ. އެއްކަލަ ސްޓްރަގަލް ކުރާ މަރިޔަމް ނިޝާގެ އުފާވެރިކަން. އެ އުފާވެރިކަން، ހަގީގީ އުފާވެރިކަން ހޯދަން މިއަދު މަރީއަށް ހުރި ހުރަސްތަކަކީ ކޮބާ؟ މިސާލަކަށް އެ ދައްކާ ވާހަކަ އަޑުއަހަން، އެ ސަމާލުކަން ދިނުން، އެ ގާތްކަން ދިނުން، މީހަކަށް ގާތްކަން ދޭންވީ ގޮތް އެ ދެނެގަންނަން ނޭނގުން. އެއީ ވަރަށް ބޮޑު ހުރަހެއް ކޮންމެ ކަމަކަށް ވެސް އަޅުގަނޑަށްވާ. މިސާލަކަށް ބައިވެރިޔާ ގޮތަށް ބޭނުން ނުވަނީ ކަމަށް ވެސް، ނޫނީ އޭނަ ބޭނުންވާ އެހެން ކޮޅެއް ހުންނަނީ ކަމަށް ވެސް. Do you blame yourself? I don't blame myself. އެއީ މިސާލަކަށް ހަމަގައިމުވެސް އަޅުގަނޑެއް ނުދާނަން އެހެން ކޮޅަކުން މިސާލަކަށް އުފާތަކެއް ހޯދާކަށެއް. އަޅުގަނޑު ދަރިންނާ އަޅުގަނޑުގެ މިސާލަކަށް މި ފެމިލީ. އެއީ އަޅުގަނޑަށް ދުނިޔޭގަ ހަމަ އެންމެ ޕްރެޝަސް އެއްޗަކީ. ހުރިހާވެސް އުފަލަކީ ކުދިން، ކުދިންގެ މޫނުމަތިން ފެންނަ އުފާވެރިކަން ނޫނީ އެމީހުންނަށް އެ ލިބޭ އެކަ ހިތްހަމަޖެހުން. އަޅުގަނޑު ބޭނުންވަނީ މިސާލަކަށް އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އައި ކަހަލަގެ އެއްވެސް ކަމެއް އަޅުގަނޑު ދަރިންނާ ހިސާބަށް އަޔަ ނުދީ އެކުދިން ގެންގުޅެ. ހަގީގަތުގަ އިންސާނާގެ، އެ އިންސާނާގެ މަންމަގެ އެއްވެސް ނޫން މި ބުނީ. އަޅުގަނޑަކީ މަންމައެއްތާ، މަންމަގެ ހައިސިއްޔަތުން އެ މަންމަގެ އެއްވެސް ނޫން. އެކަލަ ފިލްމް ކުޅޭ ފިލްމް ސްޓާރެއްވެސް ނޫނޭ. އަދި އެކަ މީހެއްގެ އަނބަކަށް ވީތީ އެ އަންނަ މަރިޔަމް ނިޝާވެސް ނޫން. އެކަމަކު މި އިންސާނާ ހަމަ އެ ކޮންމެ އިންސާނެއް ފަދައިން ހަމަ އެ ބޭނުންވާ ކޮންމެ ކަމެއް ބޭނުންވާނެ މީހެކޭ. މި ބުނާ އެއްޗަކީ އުފާ ކުރަން ވެސް ބޭނުންވާނެ. އެހެން މީހުން ހޯދާ އުފާތައް ވެސް ހޯދަން ބޭނުންވާނެ. އެކީގަ މަޖާކޮށްލަން ވެސް ބޭނުންވާނެ. ތަންތަނަށް ގޮސްލަން ވެސް ބޭނުންވާނެ. އަދި އަމްދުން އެންމެ ބޮޑަށް އަންހެނަކު ބޭނުންވާނެ ކަންތައް. ތިމަންނަ އޭނަ އެބަ ބޭނުން ވޭހޭ ތިމަންނައަށް ޝޯ އޮފް. ސޯ މިއަދު ދިރިއުޅުމުގައި ނުލިބޭތަ މަރީއަކަށް؟ Is that what you're saying? ހީ ނުވޭ ލިބޭހެނެއް. އެކަމަކުވެސް. ހީ ނުވަނީތަ؟ ޔަގީންވީމަ ވެސް އެކަން ގަބޫލު ކުރަން ބޭނުން ނުވަނީތަ؟ ގަބޫލު ކުރާނަމޭ އެކަން އަޅުގަނޑާ ހިސާބަށް ޔަގީން ވީމަ. 23 އަހަރު އެއީ ވަރަށް ދިގު އިންތިޒާރެއް. ވަރަށް ދިގު އިންތިޒާރެއް. އިންތިޒާރު ކުރެވިއްޖެ ވަރަށް ދުވަހު. އެހެންމަ އިތުރަށް ވާހަކައަކީ އެއަށް އިންތިޒާރުކޮށްގެންނޭ ކިޔާފަކައެއް ނޫނޭ ހުންނާނީ. އެހެން ވެއްޖެ ކަމަށްވަންޏާ ހުންނަނީ ކޮންމެސް އެހެން ކަމެއް ހުރީމަ. އެކަނިވެރިވެ ވަގުތަކީ ކޮބާ؟ އެންމެ އެކަނިވެރި ނުވާ ވަގުތަކީ ކޮބާބާއޭ ހިތަށް އަރާ. މިސާލަކަށް މަގުމަތީގަ. That gives me the answers. އެންމެ އެކަނިވެރި ނުވާ ވަގުތަކީ ކޮބާބާއޭ ހިތަށް އަރާ. ތިބުނީ ވަރަށް ބޮޑު ވާހަކައެއް. ޔެސް. މަރީގެ ދިރިއުޅުމުގަ މަރީ އެންމެ ހާސިލް ކުރަން ބޭނުން ކަމަކީ ކޮބާ؟ ވަރަށް ބޭނުންވޭ އެކަ ބިއުޓިފުލް ލައިފެއް. ވަރަށް ބިއުޓިފުލް. ދެން ވަރަށް އެކަ ފުލްފިލްޑް. މި ވާހަކައަކީ ރަނާ ރިހިން ޖަރީކޮށްގެން ހުންނަ ވާހަކައެއް ނޫން އެކީއެއް. އަބަދު ސްމައިލް ކޮށްލާ، ކީކޭ ބުނާނީ، ސްޓްރަގުލްތަކާ އެކީގަ މިސާލަކަށް ކުރިމަތިލާ ފޭސް ކުރި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް މިސާލަކަށް ނިމިގެން ދިޔައީ. އެ ހުރިހާ ކަމެއް ކުރެވުނީ ވަރަށް ރަނގަޅަށް. ދެން މިސާލަކަށް ބޭނުންވަނީ ހަމަ ކީކޭ ބުނާނީ، ފިރިމީހާއެކު ގޮސް މިސާލަކަށް ބީޗްގަ އިށީންލައި ވާހަކަކޮޅެއް ދައްކާލާ އެ މޫސުން އަލުން އައިސިއްޔާމު. އެ ދެން ވަރަށް އުފާވާނެ ވަގުތެއް. އެ މިހާ ހިސާބަށް އާދެވުނުއިރުގަ މުޅިން ވެސް މިއޮތީ އެއްކަމަކުން އެކަލަ ބުނާހެން މީން ހުރަސްކޮށްލާ ދާންވާއިރަށް އަނެއްކަމެއްގަ އަޅާނެ ހަމަ އޮންނަން ޖެހެނީ ވެއްޓިފަ. މަރީގެ ހިތްވަރު ބައެއް ފަހަރު ފެންނަނީ މަރީ މޫނުމަތިން ތި އަޅާލާ ފަރުދާގެ ގޮތުގަ. ޔާ. އަޅުގަނޑަކީ ހަމަ ވަރަށް ސަޅިކޮށް ހަމަ އެކަ ބުނާ ހަމަ ވަކި މޮޓޯއެއް ގެންދެގެން ދަތުރު ކުރަން ބޭނުންވާ މީހެއް. ހުއްޓިލާގެން ރޯން އިނދެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް އޭގެ ހައްލު ދުވަހަކުވެސް ނުހޯދޭނެ. ކޮންމެ ކަމެއް ދިމާވީމަ ވެސް އޭގެ ޕޮޒިޓިވް ތޯޓެއް ހޯދައި ހިތްވަރު ކޮށްގެން މިކަމަކީ ކުރެވޭނެ ކަމެކޭ. އަޒުމް ކަނޑައަޅައިގެން ކުރިމަތިލާފައި ނުކުރެވޭނެ ކަމެއް ނެތް އަޅުމެންގެ. އެކަމަ ހަމައެކަނި ބޭނުންވަނީ ހިތްވަރު. އެކަމަ އަޅުގަނޑު އެންމެ ދެރަވާ ކަމަކީ ހިތްވަރު ދޭނެ ބަޔަކު ނެތީމަ. ވާހަކަ ހިތްވަރު ދޭނެ ހަމަ ދިވެހި ރައްޔިތުން އެންމެން ވެސް އަޅުގަނޑަށް އާއެކޭ ފިލްމް ކުޅޭށޭ. އެކަމް މި ބުނާ މަރިޔަމް ނިޝާޔަށް އެ ބޭނުންވާ ހިތްވަރު އަސްލުގަ ދޭނެ މީހަކު ހަމަ ވަރަށް ނެތް. ކުރުން އޭގެ ޒާތުގައި ކޮންމެ މީހަކުވެސް ކުރަން ވާނެ ކަމެއް. އެކަމަކު ވަލްނަރަބަލް ވުން ނުވަތަ ކަމަކުން އަސަރު ކުރީމަ އެ އަސަރު މީހާގެ ލޮލުން، މީހާގެ މޫނުމަތިން، މީހާގެ ދިރިއުޅުމުން ފެނުން އެއީ އަދި މީހާ ބަލިކަށިވުމެއް ވެސް ނޫން. ހިތްވަރު ކުރާކަށް ނުވާނެ އެ ހިތްވަރުގެ ސަބަބުން މީހާގެ މުޅި ދިރިއުޅުން ހަލާކުވެގެން ދާވަރަށް. ހިނިތުން ވުމަކުން ހުރިހާ އެއްޗެއް ފޮރުވައިގެން މުޅި އުމުރު އުޅޭ ވަރަށް ވެސް ހިތްވަރު ކުރާކަށް ނުވާނެ. މުޅި ދިރިއުޅުމަށް ބަލާލާ. އެއްކަލަ 12 އަހަރުގެ ކުއްޖާ، އެއްކަލަ 13 އަހަރުގެ ކުއްޖާ، 14 އަހަރުގަ ފިލްމް ކުޅެން ފެށި ކުއްޖާ، 16 އަހަރުގަ ދެވަނަ ދަރިފުޅު ލިބުނު ކުއްޖާ. ދެން އެތައް ސަމާލުކަމެއް ބޭނުންވާ އެތައް ކުދިންނެއް ގޮވައިގެން އެކަނި ދިރިއުޅުމެއް އުޅުން ކަހަލަ ދިރިއުޅުމެއް އުޅޭ މަންމައެއް. މި ހިސާބުން މަރީގެ މަންމަގެ ވާހަކަ. މިމީހުންގެ ބައްޕަގެ ރައްޓެއްސެއްގެ ގޭގަ ހުރި ހުރުންގަ ހުރެވުނު ގެޔެއް އެއީ ވެސް. އެގޭގަ ހުރެލާފަ ދެން އަނެއްކާ އެގޭ މީހުން އޯޑަރުވާ ގޮތް ވީމަ އެތަނުން ނުކުމެ އަނެއް ގެޔަކަށް ގޮއްސަ. އެކަހަލަ ގޮތަކަށް ވަނީ އަމިއްލަ ވަޒަން ނެތުނު ދެން ޖެހި ހުރިހާ ހާލަތެއް މަރަށް ޖެހުނު. އަޅާލާކަށް މަންމަޔަކު ބައްޕަޔަކު ނެތް. ހަމަ ހުރީ މީނާގެ ބައްޕަ އެކަނި ފިރިމީހާ އެ މުސްކުޅި 60، 70 އަހަރު ވެފަ ހުރި މީހެއް. އޭނަ މަސައްކަތެއް ކޮށްގެން އެއްޗެއް އަލުން ހޯދާކަށް އުޅޭ ވަރަށް ބޮޑަށް ޖާނު ދެރަ. އެމަ ދެން ކީއް ކުރާނެ؟ ދެން ނިކަމެތި ހާލެއްގަ އުޅެން ޖެހޭނެ. ދެން ހެނދުނުއްސުރެން ފަށާ މެންދުރު ވަންދެން އުޅެނީ އެ ހެދިކާކޮޅު ހެދޭތޯ. އިރުއޮއްސެން ވާއިރު މީނަ ގޮވައިގެން ގެޔަށް ވަދެ ކަންތައްތައް މީނަ ކުރަން ޖެހެން ވާއިރަށް މަށަށް އަތް ވިއްލާލެވޭތޯ. އެހާކަން ހާލެއްގަ ދެން މަށަށް އުޅެން ޖެހެނީ. މީނައަކީ ވަރަށް ބޮޑު ފެންސިރެއް. މީނަ ބޭނުންވާނެ ތަނަކުން ކޮންމެ އެއްޗެއް ވެސް. މީނަ ރީތިވެސް ވާނެ، މީނަ ބޭނުންވެސް ވާނެ، މީނަ ހޯދާދޭން ވެސް ވާނެ. ދެން އެހެންވީމަ އަހަރުމެންނަށް އެވަރުގެ ފޯރާފަ ދިގުކަމެއް ނެތީމަ، އެ މީނަ ހުރީ ބޮޑުވެފަ. ދެން މަގޭ ހިތަށް އެރީ މި ކަންތައް މި ގޮތަށް ކޮށްލުމޭ ދެން އެންމެ ރަނގަޅުވާނީ. މީނަގެ ބައްޕައާ ވާހަކަ ދައްކާލީމަ މީނަ ބައްޕަ ބުނެފި ތިމަންނަ ވަރަށް ރަނގަޅޭ ތިޔަ ގޮތް. އެއީ ތިމަންނަގެ އެންމެ ރަހުމަތްތެރިއެކޭ އޭނަގެ ބައްޕަޔަކީ. އެއީ ތިމަންނަ ހާލުގަ ޖެހުނު ދުވަސް ތިމަންނަ ބަލާދިނީސް އެމީހާއޭ. އެމަ ތިމަންނަ ވަރަށް ރަނގަޅޭ، ތިމަންނަ މިހުންނަނީ އިސްވެ ތިވާހަކަ މަރިމަންމަކާ ނުބުނާން ވެގެންނޭ. ނުވޭ ބުނެފާނެ ތިމަންނަ ދެވި މީހެކޭ. އެހެން ބުނެފާނެތީ އެހެން ނަހަދާން ވެގެންނޭ މިހުންނަނީ. ދެން ކަލޭސް ގަބޫލުވިޔޭ ތިމަންނަ ވަރަށް ގަބޫލު ކަމެކޭ ތިއެއް ކުރަން. މީނަގެ މިބުނާ މިއާ ލިބުނު ދަރި ގެންގުޅުނީ ހަމަ ފޫޅާ އެކީގަ ގެނެސްގެން އަހަރެން ގެންގުޅުނީ. ދެން އެސާ ފިލްމީ ދާއިރާއިން ނުކުމެ ފިލްމު ކުޅެން ފެށީމާ މީސްމީހުން މީނަޔާ ނަފްރަތެއް ނުވާނެ ބާއޭ މިހެން ހެދީމަކާއޭ. މިކަމާ ދެން މީނަ ބައްޕަ ސޮއި ކަރޭ ވާހަކަ ދެއްކި. ވަރަށް ދެރަ މަގަކަށޭ އޭނަ އެ ނުކުތީ. މަ ބުނީ އެ ކީއްވެގެންހޭ ބުނީ، ބުނީ އެއީ މީހުން ތިބޭނީ އެކި ކަހަލަ އެކި މީހުންނޭ. ޚިޔާލާ މިޒާޖުވެސް ހުންނާނީ އެކި ގޮތަށޭ. އެމީހުން ގާތަށް ފަހަރެއްގަ ރުޅި އަތުވެދާނެ، މި މީހުން ގާތަށް ފަހަރެއްގަ ހިނި އަތުވެދާނެ. އެހެން ކަންތައް ހުންނާނެ. އެންމެ ކުއްޖާ ޖެހުނު ކުއްޖާ، އެ ކުއްޖާ ނުކުންނާނެ ކުއްޖަކު ނުކުތީ ވިއްޔާ ދެން އޭނާގެ ފަރާތުން ލަވަ ކިޔުމާ، ބެރު ޖެހުމާ، ނެށުމާ، ކަންތައް އޭނާ އޮންނާނެ ވަރަށް މަޖާވާނެ އޭނާ އުޅިގަންނަ އުޅިގަތުން. ތިން ހަތަރު ކުދިން އެބަތިބި ފިރިހެން ކުދިންތަކާ އަންހެން ކުދިންތަކާ ސޮބޮއި. އޮތަކަސް އޭގެ ތެރޭ ކުއްޖަކު އެކަހަލަ ޚިޔާލެއް ނެތް. މަރި ދެންމެ ފެނުނީ މަރި މަންމަގެ އިންޓަވިއުއެއް. ދެން މަންމަގެ އިންޓަވިއުގަ ވެސް ބުނެފި، ކައިސްއަކީ މި ދާއިރާއަށް ނުކުމެދާނެ ކުއްޖެކޭ، އެ ހުނަރު އެބަހުއްޓޭ. ދެން ކައިސްގެ ވާހަކަ މިވަރަށް ދައްކާލާފަ ދެން ހިނގާ ޝޯގެ މިހާ ހިސާބުން ކައިސްއާ ވާހަކަ ދައްކާލަން ކޮންމެސް ވަރަކަށް. ހެލޯ. ތީ ކޮން ކުއްޖެއް؟ ކައިސް. ކައިސް. ކައިސްގެ ލެޓާސްތައް ކިޔާލަދީބަ. KAIS. ވަރަށް މޮޅު އިނގޭ. ދެން ކައިސް، ޝޯއަށް އައިމަ ހިނގާ ލަވައެއް ކިޔާލަން، ABCD ސޯންގް ކިޔާލާނަންތަ؟ ކިޔާލަދީބަ އަޅެ. ABCDEFG HIJK LMNOP QRSTUV WX YZ LYLOY 86 S5 02 3. ކައިސް ކައިރީގަ ތީނދީ ކޮން ބެއާއެއްތަ؟ މީ ކޮން ނަމެއް ކިޔާ ބެއާއެއް؟ މަރި ކައިސް ފެންނަނީ ވަރަށް ހެޕީ ކުއްޖެއްގެ ގޮތަށް. ކައިސްގެ ހުރި ޑިފިކަލްޓީސްތަކެއްގެ ވާހަކަ އަހަރުމެން ދައްކައިފިން ކުރިން. އެކަމަކުވެސް ކައިސް ފެންނަނީ ވަރަށް ހެޕީ، ވަރަށް ލައިފް ހެޕީއެއް ނޫން. ތެދެއް. ސޭޑް ވެފަ ދޯ؟ ސޭޑް ވެފަ ދޯ؟ ވަރަށް ވާހަކަ އެބަހުރި ކައިސް ދައްކަން ދޯ؟ ކައިސް، އާއްމުކޮށް މިހެން ގޭގަ އުޅޭއިރުވެސް އެންމެ ކޮން ކުރާ ހިތްވަނީ ކޮން ކަހަލަ ކަންތައްތަކެއް؟ ކައިސް ވަރަށް ރީތި މި ކުޑަކުދިންގެ ވީޑިއޯސްތައް މި ހުންނަނީ ދޯ. ދެން އޭތި ބަލާ ވަރަށް ރީތިވެގެން އަބަދުވެސް އުޅެނީ. ދެން އަމިއްލައަކަށް އޭނަ ބޭނުންވަނީ އެކަ ޔޫޓިއުބްގަ މީނައިން ސަރޗް ކުރާ ތަނަށް ގޮއްސަ އެތާނގަ އޭނަގެ ނަން ޖަހަން. ދެން އޭރުގަ ކޮންމެސް މީހަކު ލައްވާ ދޯ ޖަހަންވާނީ ނަން. ދެން މިހާރު އަމިއްލައަށްވެސް ޖަހައިގެން ހަމަ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ސަރޗް ކުރާނެ. މީނަ ވާގޮތަކީ މީނަ އަމިއްލައަކަށް މި ހުންނަނީ ބައިވަރު ވީޑިއޯސް ނަގާފަ ދޯ. ދެން ކައިސަށް ހީވަނީ ކައިސް އެކަ އަމިއްލައަށް މި ވީޑިއޯތައް ނަގާފަ ހުރީމަ އޭތި ހުންނާނެ ޔޫޓިއުބްގަ ފެންނަން. ދެން އެހެންވެގެން އަސްލުގަ މި އައިސް މި ބުނަނީކީއޭ މި ކިޑްސް ކައިސް ޖަހާދޭށޭ. ދެން ކިޑްސް ކައިސް ޖެހިޔަކަސް އަސްލުގަ ނާންނާނެތާ އެއްވެސް އެއްޗެއް ދޯ. އެކަމް އޭނަ އަސްލުގަ ވަރަށް ހަމަ ކުރާ ހިތުން އުޅޭ ކަމެއް ވީމަ، އޭނަ ލައްވާ އެކަން ކުރުވަން އޭނައަށް އެ ފުރުސަތު ދޭން ބޭނުންވަނީ. މަރީގެ ދިރިއުޅުމުގަ މިއަދާ ހަމަޔަށް ވެފަ ހުރި ކަންކަން، ކުރެވިފަ ހުރި ކަންކަން، ދިމާވެފަ ހުރި ކަންކަން، އޭގެން އެއްވެސް ކަމެއް ތަފާތުކޮށް ކުރަން އެ ފުރުސަތު މަރީއަށް ލިބިއްޖިއްޔާ، މަރީ ތަފާތުކޮށް ކުރަން އެންމެ ބޭނުމީ ކޮން ކަމެއް؟ އެންމެ ފުރަތަމަ އަނެއް ކައިވެނި ކުރި ދުވަހު ފިލާނީ. ދެން ދެވަނަ ކަމަކަށް މީ ހަމަ ކީކޭ ބުނާނީ، އޭރުގަ ވަރަށް ބޭނުންވި ޓީޗަރަކަށް ވާން. އެހެންވީމަ، ޓީޗަރަކަށް ވެވޭތޯ ހަމަ ވަރަށް ހަމަ ހުރިހާ މަސައްކަތެއް ކޮށްގެން ވެސް ހަމަ ބަލާނެ. ދެން އަނެއް ކަމަކަށް، އެހާ ބައިވަރު ކުދިންނެއް ނުވެސް ހޯދާނަން ކަންނޭނގެ. ދެން ހަމަ އަސްލުގަ ބޭނުންވީ ދެ ކުދިން. ދެން އެކަމް ލިބިފަ މި ތިބި ބައިވަރު ކުދިން. ދެން ހުރިހާ ކުދިން ދެކެވެސް ލޯބި ނުވަމެކޭ ނޫން. އެކަމް ލޯބިވުމާ، މިސާލަކަށް އެމީހުންނަށް ޓައިމް ދިނުމާ، އެމީހުންނަށް ބޭނުންވާ ކަންތައްތައް ފަހިކޮށްދިނުން. މީ އަދި ވަރަށް ތަފާތު ދެކަމެއް. ކުދިންގެ ވާހަކަ އަނެއްކާވެސް އަމިއްލަ ނަފްސަށް އުފާވެރިކަމެއް ހޯދަދޭން ބަދަލު ކުރާނީ ކޮންކަމެއް؟ ދެން ހަމަ ވަރަށް މަޖާކޮށް އުޅޭނީ ކަންނޭނގެ ދޯ. ރައްޓެހިންނާ އެއްކޮށް ބޭރަށް ގޮސްލާ އެކަހަލަ ގޮތަކަށް. އަސްލު އެންމެ ފުރަތަމަ މީހަކާ ބައްދަލު ކުރަންޏާ ބޭނުންވަނީ އަޅުގަނޑު އަމިއްލަ ނަފްސާ ކަންނޭނގެ ބައްދަލުވާން. އެއީ އެއްކަލަ މަރިޔަމް ނިޝާ. އޭނަގެ ހިޔާލުގަ އޭނައަކީ ދެން ޕަރީއެއް. އޭނަ ދެން އުދުހޭނެ، ކުޅެލަން ބޭނުންވާނެ. އޭނަ ބޭނުންވާނެ އޭނަގެ ހުވަފެނުގަ އެ ފެންނަ އާދައިގެ ކުދިކުދި ކަންތައްތަކުން ދިރިއުޅުމުގަ އުފާވެރިކަން. އެވާހަކަ މަރީއަށް ބުނެވުނު ދޯ މި އިންޓަވިއުގަ. އުއްމީދު ކުރަނީ މަރީއަށް މިއަދު ނޫނިޔާ މާދަމާ ވިޔަސް، އިންޝާﷲ، ވީ އެންމެ އަވަހަކަށްވެސް އެ ދިރިއުޅުން ފެނުން. މަރީ މިއަދު މަރީގެ ދަރިންނަށްޓަކާ ތިވާ ގުރުބާނީ، އޭގެ ފޮނިމީރުކަން މަރީއަށް ފެނުން. މަރީގެ ކޮންމެ ދުޢާއެއް، އެ ކުދިންނަށް މަރީ މިއަދު ތިކޮށްދޭ ޚިދްމަތް، މަރީގެ ކޮންމެ ދުޢާއެއް، އެއީ މަރީއަށް އުފާވެރިކަން ގެނެސްދޭ ކަމަކަށްވުން. އަބަދުވެސް މަރީއަށް އުފާވެރިކަމަށް އެދެން. ވަރަށް އުފާވެއްޖެ. ތެންކް ޔޫ މަރީ. ހިނިތުންވުމަކީ އޭގެ ޒާތުގަ އިންސާނާގެ ދިރިއުޅުމަށް އުފާވެރިކަން ގެނެސްދިނުމުގެ އިތުރުން، ކޮންމެ ކަމެއްގެ ވެސް ކުލަވަރު ބަދަލުކޮށްދޭ ކަމެކޭ މީހުން ބުނޭ. ހިނިތުންވުމެއްގެ ތެރޭގަ އެތައް މާނައެއް ހުރޭވެސް މީހުން ބުނޭ. ކޮންމެއަކަސް އެންމެ އުފާވެރި އިޙްސާސްތަކެއް ކުރެވުނު ތަޖުރިބާއަކީ ކޮބައިތޯ އަހާލައިފިނަމަ، އެކި މީހުންގެ ޖަވާބު ތަފާތުވާނެ. އެންމެ އުފާވި ދުވަހަކީ ދެން އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ދަރިފުޅު އަޅުގަނޑަށް ލިބުނު ދުވަހު. ކިޔާދެންވީ. ދައްތަ އޭނަ އަނެއް ކޯސް ހަދައިގެން ކޯހުގެ އެންމެ މަތިން އޭނަ އެއްވަނަ ލިބިގެން ދޯ. ބާތްޑޭގަ އެންމެ ސަޕްރައިޒް. ބެސްޓް ފްރެންޑް ވަރަށް ބޮޑު ކަމަކުން އޭނަ އެކަމާ އެއްކޮށް ދުރަށް ދިޔައީމަ ވަރަށް އުފާވި. ވަރަށް ބޮޑަށް އުފާވި. ހިތަށް އެރީ ކީކޭ ބުނާނީ. She's gonna make it އޭ ދޯ. ވާނެ މީނަ މިކަން. ކޭކު ނަގާފަ ކޭކު ބޭންދީ. ދެން ބޭންދީމަ އެންމެން ވެގެން އޭތި ދޯ ނައްޓާލި ލޮލުގެ އޭތި. ނައްޓާލީމަ ސަޕްރައިޒް ވެގެން ދިޔައީ. ސަޕްރައިޒް ވި. އެންމެ ހިތް އުފާވާ ކަމަކަށް މި ދިމާވީ ދުނިޔޭގަ މި އުޅުނުއިރުގަ މިގައުމު މި ޑިމޮކްރަސީ. ފެނޭ ވަރަށް ބައިވަރު ކަންތައްތައް ހިތް އުފާވާ. މިއުޅޭ ކެނެރީގެ ސޮރު. އެއީ އެންމެ އުފާވި ކަމަކީ. އެ ސޮރު ސޯދި ހިތްވަރު. މި ރައްޓެއްސަކު މިސާލަކަށް ރަނގަޅަށް އުޅޭތަން ފެނުނަސް ވަރަށް އުފާވޭ. ހަމަ އެކަހަލަ ހަނދާންތައް ހުރޭ ހަމަ ބައެއް ރައްޓެހިންގެ ފަރާތުން. އަލަށް ދަރިފުޅު ލިބުނު ދުވަސް. ދައްތަ ވަރަށް އުފާވޭ ދައްތަގެ ފުރަތަމަ ދަރިފުޅު މީހަކާ އިން ދުވަސް ވެސް. އުފާ އަބަދުވެސް އިރާދަކުރެއްވިޔާ. ދަރިން ތިބެނީ ކައިރީގަ. އެދުވަހު ދެން އެއްކަލަ އުފަލުން ގޮސް ރޮވުނީ ދޯ. އަހަރެން ގެންގުޅުނު އެހެން ހުންނާނެ ހަތަރު ކުދިން. އެން ދޭ ބޯ އެ ހުރިހާ ކުދިން ތެރޭގަ އެއްކުއްޖަކީ ޑޮކްޓަރެއް، އަނެއް ކުއްޖަކީ ސިވިލް އިންސްޓްރަކްޝަން އިންޖިނިއަރ، އަނެއް ކުއްޖަކީ މެކޭނިކަލް އިންޖިނިއަރ، އަނެއް ކުއްޖަކީ ޖިއޮގްރަފިކް އެންޑް ސައިންސް އެންޑް ޖިއޮގްރަފިކް ސަރވޭއިން އިންޖިނިއަރ. ގްރޭޑް 9ގަ އުޅުނު އިރު އަނެއް އޭ ސްޓާ ލިބުނު ދޯ ވަރަށް ގިނަ އެއްޗިއްސުން. ދެން އެކަމާ ވަރަށް އުފާވޭ. މަންމަވެސް ވަރަށް ޕްރައުޑް ވޭ ދޯ. އެއީ. ބޭނުންވި ޓާގެޓަށް އެކުދިން އައުން އެއީ ދެން އެންމެ އުފާވާ ކަމަކީ، އެންމެ ހިތްހަމަޖެހޭ ކަމަކީ، އެންމެ އަމިއްލަ ނަފްސަށް ޕްރައުޑްވާ ކަމަކީ. ހިތްހަމަޖެހޭ މިސާލަކަށް މި އުޅެނީ ދެން ވަރަށް ބޮޑު ކޯހެއްގަ ދޯ މި ދުވަސްކޮޅު. އުޅޭއިރު މިހާރު އެންމެން ވަރަށް އެއްކޮށް މި އުޅެނީ ދޯ. އެއީ އައިޑީސީ ނިންމާފަ ސެޓްފިކެޓް އަތަށް ލިބުނު ދުވަސް އެންމެ. އައިޑީސީއަކީ؟ އިންސްޓްރަކްޓަރ ޑިވެލޮޕްމަންޓް ކޯސް. މިސާލަކަށް މިހާ މަޖާކޮށް އުޅެފަ އެކަކުވެސް ފެއިލް ވެއްޖެ ވަރަށް ދެރަވާނެ. އެންމެން މިކަމު ޕާސް ވެއްޖެ ވަރަށް އުފާވާނެ. އެގޮތަށް ވަރަށް ހިތްހަމަޖެހޭ ކަންކަން. ފިރިމީހާ ވަރަށް ބަލި މީހެއް. ދެން އެ ފިރިމީހާ އަހަރެން ދެމީހުން ހޮޑުދީގެން ފެސިލިޓީގަ ތިބެ. އަނބިމީހާ އެއްކޮށް ހަމަ ފުރަތަމަ ކާވެންޏާ އެއްކޮށް ދެން އެހެން އުޅެން ދިމާވުން އެންމެ ހިތްހަމަޖެހޭ އެއްކަންތައް. ދެން ދެމީހުންނަށް ރަނގަޅުވެގެން އެތަން ނިކިތް ދުވަހަކީ އަހަރެން ވަރަށް އުފާވި ދުވަހެއް. ފިރިމީހާ ދެމީހުން އެއްކޮށް ނިކުތް. އަހަރެން ވަރަށް އުފާވި. މިރޭގެ ޝޯގަ ވެސް ތިބޭފުޅުންނާ ހިއްސާކޮށްލެވުނު ވާހަކަތަކަކީ ތަފާތު އިހްސާސްތަކެއް ކުރުވި ވާހަކަތަކެއް ކަމަށް އުއްމީދު ކުރަން. ހިނިތުންވުން ވެރިކުރުވި ވާހަކަތަކަކަށް ވީކަމަށް އުއްމީދު ކުރަން. އުފާވެރި ޝުއޫރުތަކެއް އިހްސާސް ކުރެވުނު ވާހަކަތަކަކަށް ވެގެންދިޔަ ކަމަށް ހީކުރަން. މިރޭގެ ޝޯ ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަން. ދެން އަންނަ ހަފްތާއެއްގަ ވެސް ތަފާތު ވާހަކަތަކެއް، ތަފާތު އިހްސާސްތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދެން އަންނަ ޝޯއަކަށް ދައުވަތު އަރުވަން. ވައްސަލާމް އަލައިކުމް.